އެޖެންޑާ ތިބޭފުޅުން އަތްޕުޅުގަ ވާނެ. އެހެންވީމަ އެޖެންޑާއިން އެއްވެސް އިސްލާހެއް އުނިއިތުރެއް އެބައޮތްތޯ؟ ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި އެޖެންޑާ ނަންބަރު 5 އިނގޭތޯ، މި މާލެ ސިޓީ ކައުންސިލާ ގުޅުންހުރި ވިލިމާލޭގެ ރައްޔިތުންގެ މި ޕެޓިޝަނެއްގެ ވާހަކަ އެބައޮތް މި ފަސްވަނަ މި އައިޓަމްގަ. އޭތި އަޅުގަނޑު އެބަ ބޭނުންވޭ މި މޭޔަރ މިއަދު މި ބައްދަލުވުމެއްގަ މޭޔަރ ވިދާޅުވެފަ އޮތީ އެ ބޭފުޅުންނާ ބައްދަލު ކުރައްވަން ބޭނުންފުޅުވާ ވާހަކަ. އެހެންވީމަ މި އަޅުގަނޑުވެސް ހަމަ އެދެނީ މި ބައްދަލުވުމަކަށް އަދިވެސް ގޮއްސަ މި އެބޭފުޅުންގެ ހުރި ކަންބޮޑުވުންތައް މި މޭޔަރވެސް މި އެބޭފުޅުން ހަމަ ސީދާ އެބޭފުޅުން ދަންނަވާ މި ކަމުގަ މި އޮތްގޮތް މި ވިދާޅުވުމަށްފަހު ދެން އަންނަ ހަފްތާޔަށް މި ކައުންސިލްގެ ބައްދަލުވުމަށް ފަސްވަނަ ނަންބަރު މި ބަދަލުކޮށްދެއްވުން. އަދި އިތުރު ބައްދަލުވުމެއް މޭޔަރާއެކީގަ ބާއްވާފަ ފަސްވަނަ ދުވަހަށް މިދެންނެވި މި ދެން އަންނަ ކައުންސިލް ބައްދަލުވުމަކަށް ފަސްވަނަ ނަންބަރު އެޖެންޑާ އައިޓަމް މި ލަސްކޮށްލަދެއްވަން އަޅުގަނޑު އެދޭ ވާހަކަ ދަންނަވަން. އިތުރު ބައްދަލުވުމެއް އޭގެ ކުރިން ބާއްވަން ހަމަ ވަރަށް އަޅުގަނޑު އެދެން. ދެން މި އަދި އެބައިން އެހެން އިތުރު ކަމެއް ވެސް މި ކޮބާ؟ މި ލޯކަލް މާރުކޭޓުގެ އިޝޫ އިނގޭތޯ؟ މި ކައުންސިލް މިއަދުގެ އެޖެންޑާގަ މި ވިލިމާލޭގެ ލޯކަލް މާރުކޭޓުގެ މި އިޝޫ ހަމަ އެބަ ބޭނުންވޭ މި އިއުލާނު ކުރަން. އަސްލު އެ މާރުކޭޓުގެ މަގްސަދަކީ 20 ގޮޅި 20 ފަރާތަށް ލިބުން ކަމަށް ވާތީ. ތަފްސީލަށްވުރެ ބޮޑަށް ދެން އަންނަ ހަފްތާޔަކަށް އޭތިވެސް މި ކޮމިޓީގެ މި ބައްދަލުވުމަކަށް ގޮއްސަ އޭތި އިއުލާނު ކުރަން އަޅުގަނޑު ބޭނުންވާތީވެ އެޖެންޑާ ނަންބަރު މި އަޅުގަނޑަށް ނުފެނިގެން މިއުޅެނީ އޭތީގެ އެޖެންޑާ ނަންބަރު. އާދެ، އެޖެންޑާ ނަންބަރު 8 އިނގޭތޯ އެއީ ވިލިމާލޭގެ ލޯކަލް މާރުކޭޓުގެ މައްސަލަ. އެހެންވީމަ އޭތި އިއުލާން ކުރަން ބޭނުންވާތީ އެ މިއަދުގެ އެޖެންޑާއިން އޭތި ނަންގަވާ ދެއްވުން އެދެން. އާދެ. އޯކޭ، ޝުކުރިއްޔާ. އެހެންވީމަ ހައެކާ މި މަޢާފް ކުރައްވާ. އެހެންވީމަ އެއީ ފަހަކާ އަށަކާ މިއަދުގެ އެޖެންޑާ ނަންގަވަން ބޭނުން ލައްވަނީ. އާދެ. އިސްލާހެއް އެބައޮތްތޯ؟ މި ކައުންސިލަރ ނަހުލާ އިއުތިރާޒް ނުކުރައްވަންޏާ އެޖެންޑާ ނަންބަރު 6ވެސް އަޅުގަނޑަށް ފެނޭ ކޮމިޓީއަށް ފޮނުވާލަން. އޭރުން މި އެއަށް ގޮތްތަކެއް އަޅުމެންނަށް ހޯދާގެން އަލުން އަނބުރާ އަންނަން. އާދެ، މި ހައެއް އެއީ މި ވޯލްޑް ކަޕަށް މި ސްކްރީންތައް މި ބެހެއްޓުން އިނގޭތޯ މުޅި މާލެ ސިޓީގަ. އެހެންވީމަ އެކަން ވެސް އަޅުގަނޑުމެން އަދި އެބަ ބޭނުންވޭ ވަގުތުކޮޅެއް އަޅުގަނޑުމެން މި ބޭނުންވަނީ އެކަން ސިޓީ ކައުންސިލުން ކުރާ ކަމެއްގެ ގޮތުގަ މުޅި މާލެ ސިޓީގެ އެކަން ކުރަން ކަމަށްވާތީ ވަގުތުކޮޅެއް ބޭނުންވާތީ އެޖެންޑާ އެ ދެން އާދެ، ގެންގޮއްސަ ދެން އަންނަ ހަފްތާއިން އެވެސް ގެންނަން ފަސްކޮށްލަން ބޭނުންވޭ. ސައިފް ދޫކޮށްލި. އާދެ. އެހެން އިންނާނެ ހަތެއް އެކަނި، ބަށިބޯޅަ ވާހަކަ އެކަނި ބާކީ. އާދެ، މައްސަލައެއް ނެތް. ފަހެއް، ހައެއް، އަށެއް ނުލާ އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ، އިއްތިފާގުން ފާސް. ސޮރީ. އާދެ، އޮންލައިންކޮށް އެއްބޭފުޅަކު ދެންނެވި. އާދެ، އާދެ. 12 ބޭފުޅުން ތިއްބެވި ދެއްތޯ؟ އާދެ، 13 އޮކްޓޯބަރުގަ ބޭއްވުނު 71 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ތާއީދު. ތާއީދު، ތާއީދު. އާދެ، ޝުކުރިއްޔާ. އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލައެއް ފުރަތަމަ މިއޮތީ. ކައުންސިލުގެ ހިންގާ ގަވާއިދަށް ގެންނަން ފެންނަ އިސްލާހާ ގުޅޭ ގޮތުން މަޝްވަރާ ކުރުން. އަޅުގަނޑު ފުރަތަމަ ގަވާއިދު ކޮމިޓީގެ މުގައްރިރު ސައިފް އެއްޗެއް ވިދާޅުވަން ފުރުސަތު ދެން. ކައުންސިލަރ ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި ކުރީ ޖަލްސާގަ ވާހަކަ ދެކެވުނު ގޮތަށް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މި ހިންގާ ގަވާއިދަށް ބަދަލެއް ހުށަހަޅާފަ މިއޮތީ. އެއީ 14 ވަނަ މާއްދާގެ ހާޔާ ށަވިޔަންޏަކަށް އިތުރުކޮށްފަ ދެން ނަންބަރުތައް ތަރުތީބު ކުރުމަށް. އަޅުގަނޑު ދަންނަވާލާނަން 14 ވަނަ މާއްދާގެ ހާޔަށްގަ ހިމަނަން އިތުރުކުރަން ފެންނަ އިސްލާހު. ކައުންސިލްގެ ރަސްމީ އާއްމު ޖަލްސާ ބޭއްވުމަށް ކަނޑައަޅާފައިވާ ގަޑިއަށް ކައުންސިލަރުން ހާޒިރުވާން ވާނެ. ޖަލްސާ ފެށޭ ވަގުތަށްވުރެ 10 މިނެޓު އިރު ލަހުން ހާޒިރުވެއްޖެނަމަ، ހާޒިރުވީ ވަގުތު ހާޒިރީގަ ބަޔާންކުރަން ވާނެ. އެހެންވީމަ، އެ މެމްބަރަކު ވަޑައިނުވާ ވަގުތު އަދި ލަހުން ވަޑައިގަތަސް ފާހަގަ ވާގޮތަށް، އެގޮތަށް ހާޒިރީގަ ނޯޓް ކުރަން ހުށަހަޅާފަ ވަނީ. ދެން އޭގެ ށަވިޔަންޏަކަށް މިއޮތީ ކުރިން ދުވަހު ހަމަ ތިބޭފުޅުން ވާހަކަ ދެއްކެވި ފަދައިން، ކައުންސިލްގެ ރަސްމީ އާއްމު ޖަލްސާގަ ކައުންސިލަރަކަށް އޮންލައިންކޮށް ބައިވެރިވެވަޑައިގަންނަވޭނީ އަންނަނިވި ހާލަތްތަކުގައި. މިނޫން ހާލަތެއްގަ އޮންލައިން ލިންކެއް މެދުވެރިކޮށް ކައުންސިލް ޖަލްސާގައި ބައިވެރިއެއް ނުވެވޭނެ. އެ ހާލަތްތަކަކީ ސަލާމުގަ ނުވަތަ ޗުއްޓީގަ ހުރުން، ރަސްމީ ދަތުރެއްގަ މާލެއިން ބޭރުގަ ހުރުން. އެ ދެ ހާލަތުގައި މި އޮންލައިންކޮށް ބައިވެރިވެވަޑައިގަންނަވޭނެ. ދެން އަޅުގަނޑުމެން މި ކޮމިޓީގަ މިކަން މަޝްވަރާ ކުރުމަކަށް ފުރުސަތެއް ނުލިބުނު. ކޮމިޓީ ބާއްވަން ކުޑަކޮށް ދަތިވެފަ އޮތީ. އެއީ ވަރަށް ގިނަ ބޭފުޅުން ތިއްބެވި ޗުއްޓީގަ ހަގީގަތުގަވެސް ކޮމިޓީއަށް އިސްވެ ވަޑައިނުވާ. އެހެންވީމަ އެހެން ދިމާވުމާ އެއްކޮށް ދެން މިތަނުން އިތުރު ގޮތެއް، ޚިޔާލެއް ހަމަ ހުށަހަޅުއްވައިގެން ކުރިއަށް ގެންދަވަންވީ. ބޭސިކަލީ ގަޑިއަށް ހާޒިރުވާން ވާނެ. ދެވަނަ ކަމަކަށް އޮންލައިންކޮށް ހާޒިރު ވެވޭނެ ދެ ޝަރުތެއް. އެއީ ޗުއްޓީގަ ހުރުމާ، ސަލާމުގަ ހުރުމާ، އޭގެ އިތުރަށް ރަސްމީ ދަތުރެއްގަ ހުރުމާ. އެ ދެ ބައި އިތުރު ކުރަން ހުށަހަޅާފައި އޮތީ، މިތަނުގަ ވާހަކަ ދެއްކެވުނު ގޮތަށް. ޝުކުރިއްޔާ. ޑެޕިއުޓީ. ޝުކުރިއްޔާ. މި ގަވާއިދަށް ހުށަހަޅާފައިވާ އިސްލާހަކީ ހަގީގަތުގަ މި ވަރަށް ރަނގަޅު އިސްލާހެއް. އަނެއް އަޅުގަނޑު ހަމަ އެޑުކޮށްލަން ބޭނުން އެބަވޭ މި ހާލަތަށް އެއްބައި. އެއީ މި ގުދުރަތީ ގޮތުން މި ދިމާވާ ކަންތައްތައް ވިއްސާރަ ވެގެން އެބޭފުޅަކަށް ވަޑައި ނުގެންނެވިގެން ނޫނީ، އެ ގުދުރަތީ ގޮތުން އެ ދިމާވާ ކަމަކާ ގުޅިގެން ހާލަތެއް މެދުވެރިއްޖެ ކަމަށް ވަންޏާ، އެ ކައުންސިލަރަކަށް މި އޮންލައިންކޮށް ބައިވެރިވެވޭނެ ގޮތް މި އެއީ އޭގެ ތެރޭގަ އޮންނަން ވާނެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ. މިހާރު އޭދި ޗުއްޓީއާ ސަލާން، ޗުއްޓީގަ ހުންނަވަސް އެ ކައުންސިލަރަކު ބޭނުންފުޅިއްޔާ ބައިވެރިވެވޭ ގޮތަށް އަދި މި ސަލާމުގަ ހުންނެވިޔަސް އެ ކައުންސިލަރަކަށް ބޭނުންފުޅުވެއްޖެޔާ ބައިވެރިވެވޭ ގޮތަށް. މި އެހެންވީމަ، މި އޭގެ އިތުރަށް ގުދުރަތީ ކާރިސާއެއް ދިމާވެގެން މިސާލަކަށް ވިއްސާރަވުމުގެ ސަބަބުން އެ ކައުންސިލަރަކަށް ގަޑިއަށް ހާޒިރު ނުވުން. އަޅުމެންނަށް ބޭނުންވެގެން މިއުޅެނީ ސީދާ ގަޑިއަށް ކައުންސިލް ފެށުން. އެއީ އަޅުމެން އެންމެން ބޭނުންވެގެން މިއުޅޭ ގޮތަކީ. އެހެންވީމަ، މި ވިއްސާރަވެގެން އެ ގަޑިއަށް ވަޑައި ނުގެންނެވޭ ކައުންސިލަރުންނަށް ކައުންސިލް ޖަލްސާ ހިނގަންވާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންމަ އެކަން އެޑުކޮށްލަން އަޅުގަނޑަށް ފެންނަ ވާހަކަ ދަންނަވާ. ޝުކުރިއްޔާ. ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހަމަ މި އެޔަށް އިތުރުކޮށްލަން ޑެޕިއުޓީ މޭޔަރ އެ ފާހަގަ ކުރެއްވި މި ނުކުތާއަށް އިތުރުކޮށްލަން ބޭނުންވާ ތަންކޮޅެއް އޮތީ. އިނގޭތޯ، މި ގުދުރަތީ ކާރިސާގެ އިތުރުން މި މަގުބޫލު އުޒުރެއް އޮތްކަމަށް ވަންޏާ. އިނގޭތޯ، މަގުބޫލު އުޒުރެއް ހަމަ ކޮންމެ މީހަކަށް ވެސް ހަމަ މި ބޮޑު ކަމެއް މި ދިމާވެދާނެ. އޮންލައިންކޮށް ބައިވެރިވުމުގެ ފުރުސަތު ގެއްލިފަ އޮތުމަކީ އެއީ ދެރަ ކަމެއް. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން ގަޑިއަށް ކައުންސިލް ބައްދަލުވުން ފެށެންވާނެ. އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. އެކަމަކު ވެސް މަގުބޫލު އުޒުރެއް އެ ދެން ޖަސްޓިފައި ކޮށްދެއްވަން ވާނެ އެ ކައުންސިލަރަކު. އެ ބައި ވެސް އިތުރު ކޮށްލަ ދެއްވާފަ މި ފާސްވެގެން ދިޔުން އެއީ އަޅުގަނޑު އެދޭ ގޮތް ކަމަށް ވާތީ ހަމަ އިތުރު ކޮށްލަން ބޭނުންވީ. ޝުކުރިއްޔާ. މަރިޔަމް ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވީ މި ނަހުލާ، ކައުންސިލަރ ނަހުލާ ހުށަހެޅުއްވި ގޮތަށް ބަޔާންކުރަން. އެހެންވީމަ މަގުބޫލު އުޒުރެއްގެ ތެރޭގަ ހިމެނޭނެ މިސާލަކަށް ގުދުރަތީ ކާރިސާއެއް ދިމާވުން މިފަދަ ކަންތައްތައް. ދެން އެކަމަކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިހާރު މަގުބޫލު އުޒުރު ދިމާވެގެން ވެސް، މިސާލަކަށް ޖައްސަ ޖައްސައިން ހަމަ ކޮންމެ ހަފްތާއަކު މަގުބޫލު އުޒުރު އެ ގަބޫލު ކުރެވޭ ކަހަލަ އުޒުރެއް ހަމަ ހުށަހަޅުއްވަނީ. އެހެން ވެސް ދިމާވެދާނެ. އެހެން އެވެސް ހަމަ ބަޔާން ކުރަން އަޅުގަނޑަށް ފެނޭ. މިހާރު އެހެން ވެސް ހުންނެވޭނީ ވަކި މުއްދަތަކަށް. އެހެން ނޫނިއްޔާ ހަމަ ސެޓްފިކެޓް ހުށަހަޅަން މި އޮންނަނީ ޖަލްސާއަށް ހާޒިރު ނުވެވޭ ދުވަހެއްގަ ވެއްޖިޔާމު، އެ ދުވަހެއްގަ ސަލާމްގެ ސެޓްފިކެޓް ވެސް ހުށަހަޅަން ގަވާއިދު. އެހެންވެ އެއަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރިއާޔަތްކޮށް އަޅުގަނޑުމެން މި ގަވާއިދު ހަދަން ޖެހޭނެ. އެ ވާހަކަ ދަންނަވާނީ. ޝުކުރިއްޔާ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. އެހެން ކައުންސިލަރސް ވެސް އެ ފާހަގަކުރެއްވި ނުކުތާ މީގަ ހިމެނުމަކީ ބޭނުންތެރި ކަމެއް ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލުކުރަން. އެހެންވީމާ 14ގެ ށަވިޔަންޏަށް އިތުރުކޮށްލަން މިހާރު މިއޮތީ ސަލާމުގަ ނުވަތަ ޗުއްޓީގަ ހުރުން އެކެއް، ދޭއް ރަސްމީ ދަތުރެއްގަ މާލެއިން ބޭރުގަ ހުރުން، އެހެން ތިންވަނަ ކަމަކަށް މަގްބޫލު އުޒުރެއް މެދުވެރިވެގެން. އިނގޭތޯ އެހެން އެގޮތަށް ދެން މީގަ އަދި ނުލިޔުނު ކަމުގަ ވިޔަސް މަގްބޫލު އުޒުރެއް ވެސް ގަ ވެސް ހުންނެވެން ވާނީ ވަކި މުއްދަތަކަށް ދެން ހާޒިރުވެވަޑައި ނުގެންނެވެންޏާ ހަމަ ގަވާއިދުގަ އޮތް ގޮތަށް މި އެމީހަކު ސެޓްފިކެޓް ވެސް ހުށަހަޅަން ވާނެ. އެހެންވީމަ އެއީ އެހެން އަޅުގަނޑުމެންނަށް މިހާރު ކަނޑައެޅިފަ ހުރި އެހެން އިޖުރާއަތްތަކުގެ ތެރެއިން ތި ކޮންސާނަށް ހައްލު ލިބޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެންވީމަ ޑެޕިއުޓީ މޭޔަރ ނަހުލާ އެ ފާހަގަކުރެއްވި ފަދައިން މަގްބޫލު އުޒުރެއް މެދުވެރި ވެގެން އެތަންކޮޅު އިތުރު ކުރުމަށް އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ. ޒަމީރު. ޝުކުރިއްޔާ. ޑެޕިއުޓީ މޭޔަރ ހުށަހެޅި ހުށަހެޅުމާ ނަހުލާ ހުށަހެޅި ހުށަހެޅުމާ ދެ ހުށަހެޅުމުގެ ބަހުގެ ތަފާތެއް އެބައިން. ޑެޕިއުޓީ މޭޔަރ ހުށަހަޅުއްވާފަ މި އިންނަނީ ކާރިސާއެއް ދިމާވެގެން، މި ގުދުރަތީ ކާރިސާއެއްގެ ވާހަކަ. ނަހުލާ ވިދާޅުވި ވަނީ މަގުބޫލު އުޒުރެކޭ. މަގުބޫލު އުޒުރެއް މިއަށް އިތުރުކުރާ ކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑު ހަމަ އެދެން އެ އުޒުރެއް މީގަ ބަޔާންކުރަން. އެހެން ނޫނިއްޔާ ހަމަ ކޮންމެ ހަފްތާއަކު މަގުބޫލު އުޒުރެއް، މަގުބޫލު އުޒުރު އަޅުގަނޑު ގަބޫލު ކުރާނީ ކޮން ގޮތަކަށްކަން މީގަ އެނގެން އޮންނަން އެބަޖެހޭ. މަގުބޫލު އުޒުރަކީ ކޮބާކަން އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައިފާން. އައިފާން، ކުރިއަށް ގެންދަވާ. އަނެއް ޑެޕިއުޓީ މޭޔަރ ވެސް އަނެއް ކައުންސިލަރ ނަހުލާ ވެސް ހުށަހެޅި ހުށަހެޅުން ހަމަ ސައިފްގެ އަނެއް ހުށަހެޅުމަށް ލައިގެން އެކަން ފާސް ކުރަން ތާއީދު. ނަހުލާ ދެން ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު މި މިސާލަކަށް ދަންނަވަންޏާ މިއަދު ކައުންސިލަރ އައިފާން އިނގޭތޯ؟ ކައުންސިލަރ އައިފާން މިއަދު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ މި ކައުންސިލް ބައްދަލުވުމުގަ. މަގްބޫލު އުޒުރެއްގަ މިވަގުތު މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ކައުންސިލަރ އައިފާން ހުންނެވި. އިނގޭތޯ؟ މި އާއިލީ ގޮތުން މި ބަލަން ޖެހޭ މި މީހަކު ބަލިވެގެން، އެކަހަލަ ކަމެއް ދިމާވެގެން، މި މިސާލަކަށް މި ހުންނެވި ކަމަށް ވަންޏާ ހަމަ މަގުބޫލު އުޒުރެއް ދިމާވެދާނެ ދެއްތޯ؟ މިއަދު އަޅުގަނޑަށް މި އެނގިފަ އޮތް ގޮތުން ކައުންސިލަރ މި އަނެއް އައިފާން އަނެއް ސައިން ވެވަޑައިގެންނެވި. އިނގޭތޯ؟ އެކަމަކު ހަމަ މިއަދުގެ ކައުންސިލް ބައްދަލުވުމުގަ އެބަ ބައިވެރިވެވަޑައިގަންނަވާ އޮންލައިންކޮށް. ދަރިފުޅު މި ބަލިވެ އުޅެނީ. އިނގޭތޯ؟ އެހެންވީމަ މިސާލަކަށް އަޅުގަނޑަކީ ވެސް ހަމަ އެކަނި މި ކުއްޖަކު ބަލާ މީހެއް. އިނގޭތޯ؟ މިތަނުގަ އެބަ ތިބި. އިނގޭތޯ؟ ހަމަ މި އަންހެން ކައުންސިލަރުން ވެސް މިތަނުގަ އެބަ ތިބި. މަގުބޫލު އުޒުރު ސީދާ ސްޕެސިފިކަލީ ވަކި ކަމެކޭ އެހެން ދެންނެވުމަކީ އެއީ މި ހަމަ ވަރަށް ދަތި ކަމަކަށް ވާނެ. އެހާ ކަންކަން އުނދަގޫ ނުކޮށް، މި ކައުންސިލަރުންނަށް ވެސް ފަސޭހަވާނެ ގޮތަށް އަދި ކައުންސިލްގެ ޒިންމާތައް ވެސް މީގަ ހުއްޓުމެއް ނެތި، މެދުކެނޑުމެއް ނެތި، ރަނގަޅަށް މި ގަޑިން ގަޑިއަށް މިކަންކަން ކުރެވޭނެ ގޮތަށް ވުން އެއީ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މޭޔަރ ވެސް ބޭނުންފުޅުވާނެ ގޮތަކީ. އެހެންވީމަ އެހާ މި ސްޕެސިފިކްކޮށް ވަކި ގޮތަކަށް އެހެން ނުލިޔުއްވާ މަގުބޫލު އުޒުރު އައީ މަގުބޫލު އުޒުރު. އަޅުގަނޑުމެންގެ ސިންސިއަރިޓީ ވެސް އޮންނަން ވާނެ މިކަމުގަ. އިނގޭތޯ؟ އެހެންވީމަ މި ހުރިހާ ކަމެއްގެ ތެރެއިން ހަމަ މި ހުށަހެޅިފަ އޮތް ގޮތަށް މި ކައުންސިލަރ ސައިފް އެ ހުށަހެޅުއްވި ހުށަހެޅުން މި ޑެޕިއުޓީ މޭޔަރ އަދި އަޅުގަނޑު ވެސް އެ ފާހަގަ ކުރި މި ކަންތަކާ ވެސް އެކުގަ މި ފާސް ކުރުމަށް ހަމަ މި އަޅުގަނޑު ހުށަހަޅާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ސައިފް. ކުރުކޮށްލާނަން އަޅުގަނޑު. މި ކައުންސިލަރ ޒަމީރު އެ ފާހަގަކުރެއްވި ރަނގަޅު ވާހަކަ. އެހެންނަމަވެސް، މަގުބޫލު އުޒުރަކަށް ވާނެ ބާވަތު ކަންތައް ވަރަށް ގިނަވެދާނެ. ވަރަށް ތަފާތު ކަންތައް. އެކި މީހުން އެކި ހާލަތު، ސައިކަލު އަންނަނިކޮށް މީހަކު ވެއްޓިވެސް ދާނެ ދެއްތޯ؟ އެވެސް މަގުބޫލު އުޒުރެއް. އަނެއްކާ ކުއްޖަކު ބަލިވުން ވެސް މަގުބޫލު އުޒުރެއް. އެހެންވީމަ އަޅުގަނޑުމެން ރީޒަނަބަލް އެޑަލްޓްސް، އަޅުގަނޑުމެންނަށް އެނގޭނެ މަގުބޫލު އުޒުރެއް. މިހާރު މި ވަޒަން ކުރެވޭނެ. އަދި އަޅުގަނޑުމެން އެންމެންނަސް ވަޒަން ކުރެވޭނެ. މިހާރު ރީޒަނަބަލް ކަމެއްގަ މީހަކަށް ނާދެވުން. އެހެންވީމަ އަޅުގަނޑު ހިތުން މަގުބޫލު އުޒުރެކޭ ޖެހީމަ އަޅުގަނޑުމެން އެޑަލްޓްސް އެންމެން ވެސް ހަމަ ބޮޑެތި ހިނގާ މީހުން ޒިންމާތަކާ ހަވާލުވެގެން ތިބި އެއިން އެބިއުސްއެއް ނުކުރާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެވަރު އަޅުގަނޑުމެންނަށް އެ ލީނިއެންސީ ދެވޭނެ ކަމަށް. ދެން މިތަނުގަ މި ތިއްބެވުމަކީ ޖަލްސާ، މީގެ މަޤްޞަދަކީ މިތަނުގަ ޖަލްސާ ހިނގާއިރު ފިޒިކަލީ ހާޒިރުވެ ތިބުން. އެކަން އަޅުގަނޑަށް ހީވަނީ މީގެން ހާސިލް ވާނެހެން. އެހެންވީމަ ހުރިހާ ކޮންސާންސްއަކަށް ވެސް މި އެޑްރެސް ވެވޭހެން މަގްބޫލު އުޒުރެއް މެދުވެރި ވެގެންނޭ ޖެހީމަ. އެކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން އެ ޒަމީރު އެ ފާހަގަ ކުރެއްވީ ކަންބޮޑުވުމެއް. އެ ކަންބޮޑުވުން އެ ފާހަގަ ކުރެއްވީ އަޅުގަނޑުމެންނަށް ބާރު އެޅުމުގެ ގޮތުން ކަން އަޅުގަނޑު ގަބޫލުކުރަން. ޝުކުރިއްޔާ. އައިފާން. އައިފާން. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަގީގަތުގަ ހަމަ ގަބޫލު ކުރަނީ ކައުންސިލްގެ ރަސްމީ ބައްދަލުވުމުގަ ދެން ހަމަ މީގެ ކުރިން ވެސް ހަމަ ކަންކަން ހިނގާފަ ހުރި ގޮތަށް ބަލާފިއްޔާ، އަޅުގަނޑުމެންގެ މި ހަތަރުވަނަ ދައުރުގެ ކައުންސިލަކީ ހަގީގަތުގަ ހަމަ ވަރަށް ގަވާއިދުން އޮފީހަށް ހާޒިރުވެ ހަމަ ވަރަށް އަމަލީ ގޮތުން ވެސް ހަމަ މަސައްކަތްތަކުގަ އުޅޭ ކައުންސިލެއްކަން ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުގަނޑު ފާހަގަކުރަން. އަޅުގަނޑުމެން ކައުންސިލްގެ ހަމަ ހުރިހާ މެމްބަރުންގެ ފަރާތުން ވެސް ހަމަ ކައުންސިލް ހިންގުމުގަ ދިމާވާ ހުރިހާ ކަމެއްގަ ވެސް އެއްބާރުލުން ލިބޭ ކަން ވެސް މީ ހަމަ އަޅުގަނޑު ފާހަގަކުރާ ކަމެއް. އެހެންމާ އަޅުގަނޑު ދެން މިތަނުގަ މި ތިބެވީ ހަމަ ހުސް ބޮޑެތިވެފަ ތިބި މީހުން. ބޮޑެތިވެފަ ތިބި މީހުން. އެހެންމާ އަނެއް މި ކައުންސިލްގަ އުޅޭ އެއްވެސް ކައުންސިލަރަކު އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަދި އަޅުގަނޑަކަށް މިހާތަނަކަށް ނުފެނޭ އަނެއް އެއްވެސް ކަހަލަ ކަމެއް މިގޮތަކަށް މިސްޔޫސް ކޮށް ނޫނީ އެބިއުސް ކުރަމުންދާ މަންޒަރެއް އަޅުގަނޑަކަށް ފެނިފަކާއެއް ނެތް. އެހެންމާ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ކުރިއަށް އޮތްތާވެސް މި އެބިއުސް ކުރާނެ ކަމަކަށް. އަޅުމެން މި ހިންގަނީކީ ބޯޑިން ސްކޫލެއް ނޫން. އަޅުމެން މި ހިންގަނީ ސިޓީ ކައުންސިލް. އަޅުމެން މި ހިންގަނީ ރައްޔިތުން އިންތިހާބުކޮށްފަ ހުރި މަގާމްތަކެއް. އެހެންމާ އަޅުމެން ހަމަ މި ސިޓީ ކައުންސިލްގަ މި ތިއްބެވި ހުރިހާ ކައުންސިލަރުންނަކީ ވެސް ހަގީގަތުގަ ހަމަ ގިނަ ވަގުތު އޮފީހަށް އައިސް ގިނަ ވަގުތު އޮފީހުގަ އުޅޭ ހަމަ ކައުންސިލަރުން މި އުޅެނީ. ކޮންމެ ގަޑިއެއްގަ ހަމަ ރައްޔިތުންގެ ތެރެއިން ކޮންމެ ބޭފުޅަކު ގުޅިޔަސް ހަމަ ރައްޔިތުންގެ ފޯން ކޯލްތަކަށް އެޓެންޑްވެ ހުރި މައްސަލަތަކަށް ހައްލު ހޯދަދޭން މަސައްކަތް ކުރާ ކައުންސިލަރުން އަޅުމެންގެ ތެރޭ މި ތިބީ. އެހެންމާ ކަންކަން ނިންމަވާއިރު އެކަންކަމަކީ ވަރަށް މާބޮޑަށް ކޮމްޕްލިކޭޓް ކޮށްގެން މާބޮޑަށް އަނެކަތި ކޮށްގެން، އަނެއް މާބޮޑަށް ކޮމްޕްލިކޭޓް ކޮށްގެން، އަނެއް އެކަންކަން އަނެއް ނިންމޭ ކަމުގަ ވަންޏާ ހަގީގަތުގަ މީގެ ސަބަބުން ހަމަ އަނެއް ހަމަ ދިމާވެދާނެ ހަމަ ދަތިތައް ވެސް ހަމަ އަނެއް ހުރެދާނެ ހަމަ އަނެއް ކޮންމެ ބޭފުޅަކަށް ހަމަ ކޮންމެ ކައުންސިލަރެއް. އެހެންމާ އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ އިލްތިމާސަކީ ހަމަ މި ނިންމުން ނިންމާއިރު ހަމަ އެގޮތަށް އެކަންކަން ހަމަ ތަރުތީބު ނުކުރުން. އެއަށްވުރެ ބޮޑަށް ހަމަ އަނެއް ކޮންމެސް ވަރަކަށް ހަމަ އެ ފްލެކްސިބިލިޓީ ހަމަ ކައުންސިލަރސްއަށް ވެސް ދެއްވުން. އެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ ހަތަރުވަނަ ދައުރުގަ ހޮވިފަ މިތިބި ހުރިހާ ކައުންސިލަރސްއަކީ ވެސް ހަމަ ޒިންމާދާރު ކަމާ އެކީ ގާނޫނުން އެބުނާ މަތިކޮށްފަ އޮތް ޒިންމާތައް އަދާކުރުމުގަ ހަމަ އަނެއް އެންމެ ތަންކޮޅެއް ވެސް ފަހަތަށް ނުޖެހި އެކަމުގެ ސާބިތުކަން މަތީގަ ތިބި ކައުންސިލަރސް. އެހެންމަ މިގޮތަށް މި ދަންނަވާލަން ޖެހުނީ. ޝުކުރިއްޔާ. ޒަމީރު. އާދެ، މަގުބޫލު އުޒުރު. މަގުބޫލު އުޒުރު ހުށައެޅި ކައުންސިލަރ އަޅުގަނޑަށް ވިސްނަދީފި، ބުނެދީފި މަގުބޫލު އުޒުރަކީ ކޮބާކަން. އެހެންމަ އަޅުގަނޑު މަގުބޫލު އުޒުރު ދޫކޮށްލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޑެޕިއުޓީ. އަޅުގަނޑު މި އައިފާން ވެސް ތާއީދު ކުރައްވައިފި މި އޭގަ އެ ނަންބަރު އިތުރުކޮށް، ދެންމެ ސައިފް ހުށައެޅި ގޮތަށް. އެހެންމަ އެގޮތަށް ފާސްކޮށްލުން އެއީ އަޅުގަނޑަށް ހީވަނީ މިހާރު ތާއީދު ވެސް ލިބިފަ އޮތީމަ. ޝުކުރިއްޔާ. އެހެންވީމަ، އިތުރު މި އިސްލާހެއް ނޫނީ ކޮމެންޓެއް ނެތުމާއެކީ އަޅުގަނޑު ވޯޓަކަށް ދާނަން އިނގޭތޯ. ހުށައެޅިފައިވާ ގޮތަށް ކައުންސިލްގެ ހިންގާ ގަވާއިދުގެ 14 ވަނަ ނަންބަރުގެ މި ހާޔާ ޝަވިޔަންޏަށް ހުށައެޅިފައިވާ އިސްލާހުތައް އޭގެ ތެރެއިން ޝަވިޔަނީގަ އިސްލާހުގެ ތެރެއަށް އިތުރު ކުރުމަށް މަގުބޫލު އުޒުރެއް މެދުވެރިވެގެން، އެ އިތުރު ކުރުމާ އެކީގަ 14 ވަނަ މާއްދާގެ ހާޔާ ޝަވިޔަނި ހުށައެޅިފައިވާ ގޮތަށް ފާސްކުރަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ތާއީދު، ތާއީދު. ޝުކުރިއްޔާ. ހާޒިރުވެވަޑައިގެން ތިއްބެވި 14 ކައުންސިލް ބޭފުޅުންގެ އިއްތިފާގުން. މޭޔާ، މި އިތުރު އެޖެންޑާ އައިޓަމަކަށް ދިއުމުގެ ކުރިން ހަމަ ގަވާއިދު އިސްލާހު ކުރަމުން ދާތީ އަޅުގަނޑު ހަމަ ހިތުން މި ހުރިހާ ކައުންސިލަރުންނަށް ވެސް އަދި މި ކައުންސިލް ހިންގުމުގަ ވަރަށް ބޮޑަށް ލުއިފަސޭހަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކައުންސިލުން މި ފާސްކޮށްފަ އެބަވޭ ކައުންސިލް ހިންގާ ގަވާއިދު. އެ ހިންގާ ގަވާއިދު ފާސްކުރިއިރުގަ ދާއިމީ ހަ ކޮމެޓީއެއް އަޅުމެންގެ މި ފާސްކޮށްފަ އެބައޮތް. އެ ދާއިމީ ހަ ކޮމެޓީއަކަށް މި ކައުންސިލްގެ މުޅި މި ފްލޯއިން އެބަހުރި ބާރުތަކެއް ދީފަ. އެ ބާރުތަކުގެ ތެރޭގަ މި މާލީ އިލްތިމާސް ނަގަންޖެހޭ ކަންކަމާ މި ރައްޔިތުން ސީދާ އެއަށް އަމަލު ކުރަންޖެހޭ ކަންކަން ފިޔަވާ، މި އެހެން ހުރިހާ ކަންކަމަކީ ކޮމެޓީތަކުން ނިންމޭ ލެވެލްގެ ކަންކަމަށް ގޮތުގަ އަނެއް ކައުންސިލްގެ ފްލޯއިން ވަނީ ކޮމެޓީތަކަށް ބާރުތައް ދީފަ. ދެން އަޅުގަނޑު ހިތުން މި އަޅުމެންގެ ކައުންސިލަރުން ހަގީގަތުގަ ރައްޔިތުންނާ ގުޅުންހުރި ކަންކަން މި އެޖެންޑާ ކުރަން ފޮނުވާ އިރުގަ، ފްލޯއަށް އެޖެންޑާ ކުރަން ފޮނުވާ އިރުގަ، ކޮމެޓީތަކުން ނިންމެން ހުންނަ ކަންކަން ސީދާ ކޮމެޓީއަށް ފޮނުވުން އެއީ އަނެއް މި ކައުންސިލްގެ ޖަލްސާގެ ވަގުތު ސަލާމަތް ކުރުމަށް ވެސް އަދި މޭޔަރަށް ވެސް އޭގަ ފަސޭހަފުޅު ކަންކަން، ފަސޭހަފުޅު ވެގެން އެބަވޭ އެގޮތަށް އެކަންކަން ކުރަން. އެހެންވީމަ މި ފުރަތަމަ އެޖެންޑާ ކުރަން ފޮނުއްވާ އިރުގަ އެކަމާ ގުޅުން އަނެއް މި މޭޔަރ މި އެކަމާ ގުޅުންހުރި ކޮމެޓީއިން އޭތި ނިންމުމަށް ފަހުގަ އަނެއް ފްލޯއެއް ގެންނަން ޖެހޭ ވަރު ކަމަށްކަމަށް މޭޔަރަށް ފެނިވަޑައިގަންނަވާ ކަމަށްވަންޏާ ފްލޯއެއް ގެންނަ ގޮތަށް މި އަޅުގަނޑު ބޭނުންވޭ ހުށައެޅުމެއް ހުށަހަޅަން. މި އެހެން ކައުންސިލަރުން މިކަމާ އިއްތިފާގުވާ ކަމަށް ވަންޏާމު ނޫނީ މިކަމާ އެއްބަސް ވެވޭ ކަމަށް ވަންޏާމު މި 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 ހިމެނޭ ކަމަށް ވަންޏާމު އަޅުގަނޑު ހިތުން މީ ގަވާއިދަށް ހަމަ އިސްލާހު ކޮށްލަން ފެންނަ ހިޔާލެއްކަމަށް އަޅުގަނޑަށް ފެންނާތީ ހަމަ މި އިތުރު އެޖެންޑާ އައިޓަމަކަށް މޭޔަރ ވަޑައިގަތުމުގެ ކުރިން ހަމަ ގަވާއިދު އިސްލާހު ކުރާތީ މި ވާހަކަ ދަންނަވާލަން ބޭނުންވީ މޭޔަރ. ޝުކުރިއްޔާ. އާދެ. އާދެ، އައިފާން. ޑެޕިއުޓީ މޭޔަރ ހުށަހެޅުއްވި ހުށަހެޅުން އަޅުގަނޑަކަށް ސާފެއް ނުވި. އެހެން އަދި އެއްފަހަރު ހުށަހެޅުން ކިޔާލަދިނުމަށް އަޅުގަނޑު އެދެން. މި އަޅުގަނޑު މި ހަމަ ޑެޕިއުޓީއަށް ފުރުސަތު ދެއްވުމުގެ ކުރީގަ ހަމަ ފަސޭހަ ކޮށްލުމުގެ ގޮތުން ދެންމެ ތި ވިދާޅުވި ކަންތައް އަޅުގަނޑު އުސޫލުން ކިޔާލިއިރުގަ މިހާރު މިވަނީ ދެ ކަމެއް އިނގޭތޯ. މާލެ ސިޓީގެ ކައުންސިލްގެ ހިންގާ ގަވާއިދަށް ގެންނަ އިސްލާހާ މި ކޮމިޓީތަކުގެ އުސޫލުގަ އޮވޭ ދެންމެ ތި ވިދާޅުވި ކަންތައް. އޭގަ މި ބަޔާން ކުރޭ އެބަ މި އަށްވަނަ މާއްދާގެ ބާގަ ކޮމިޓީ ނިންމާ ނިންމުންތައް މާލެ ސިޓީ ކައުންސިލްގެ ރަސްމީ އާއްމު ޖަލްސާއަށް ގެންދަން ފެންނަ ނަމަ، މޭޔަރގެ ލަފާގެ މަތިން އެކަން ކުރާނީ ސެކްރެޓަރީ ޖެނެރަލްއޭ. ދެން އެޔަށް އިތުރު މި ތަފްސީލްތަކެއް ނޫނިއްޔާމު އެޔަށް އިތުރުވާ ބައެއް ގޮތަށް ހަމަ އިތުރު ކޮށްލެވިދާނެ ގޮތަކަށް މިއަށްވުރެ ތަންކޮޅެއް މި އެއަށް ބުރަދަން ލިބޭ ކަހަލަ ގޮތަކަށް އެން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ތި ވިދާޅުވަނީ. އަދި ޑެޕިއުޓީ އިތުރަށް އެ ސާފުކޮށްލަދެއްވުން އެދެން އައިފާން އެ ވިދާޅުވި. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވި ވާހަކައަކީ މިސާލަކަށް މި އަޅުމެންގެ ކައުންސިލަށް މި ހުށަހަޅަން މި އަންނަނީ މިސާލަކަށް ކޮންމެ ދުވަހަކީ އަޅުމެންގެ ކޮންމެ ކައުންސިލަރަކަށް ވެސް ރައްޔިތުން ޝަކުވާ ހިފައިގެން އަންނަ މި ދުވަހެއް. ހަމަ ވަކިވަކި ކައުންސިލަރުންނަށް މިތާގަ ހަމަ ކައުންސިލަރުން އޮފީހުގަ ތިބެގެން އެބޭފުޅުންގެ ކަންބޮޑުވުންތަކަށް ހައްލުކޮށްދިނުމަށްޓަކާ އިށީދެގެން ތިބެ އެބޭފުޅުންނަށް ސިޓީއަށް ދާންދެން ދިއުމާ މި ހުރިހާ ކަމެއް މިތާގަ ހަމަ ބަރާބަރަށް ކޮންމެ ދުވަހަކު ހިގާމެ. މި އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކައަކީ ރައްޔިތުންނާ ގުޅުން ހުރި ކަންތައްތަކުގެ ތެރޭގަ ކޮމިޓީ ލެވެލްގަ ނިންމޭ ކަމެއް ވެއްޖިއްޔާމު ސީދާ ފްލޯއެއް ނުގެނެސް އެ ކޮމިޓީ އެކަމާ ގުޅުން ހުރި ކޮމިޓީތަކަށް އެބައިނޭ އަޅުގަނޑުމެންގެ މި ފްލޯއިން ބާރުތައް ދީފަ. އެހެންވީމަ މާލީ އިލްތިމާސް އަޅުމެން ނަގަން ނުޖެހޭ ކަމެއްގެ ކަމަށް ވަނީ ނަމަ، ނޫނީ އަޅުމެންގެ ރައްޔިތުން ސީދާ އޭގެ މައްޗަށް އެންމެން އަމަލު ކުރަން ޖެހޭ ކަމަށް ނުވަނީ ކަމަށް ވަންޏާ، ކޮމިޓީ މަރުހަލާގެ އެކަން ނިންމުމަށް ފަހުގަ އެއީ އަޅުމެންގެ ނިންމުން މޭޔަރަށް ފޮނުވީމަ އެއީ ސީދާ ކައުންސިލުން އެންޑޯސް ކުރަން ޖެހޭ ވަޑައިގަންނަވާ ކަމަކަށް ވަނީ ކަމަށް ވަންޏާ، ކައުންސިލަށް ގެންނަވުން އެއީ އެންމެ ފަސޭހަ ގޮތެއް. އޭރުން އަޅުމެންގެ ވަގުތުވެސް އެބަ ސަލާމަތް އެބަ ވޭ ކައުންސިލް ޖަލްސާތަކުގަ. އެހެންވީމަ އަޅުގަނޑު ހިތުން މި ގަވާއިދު ކޮމިޓީގެ ޗެއާ މި ސައިފް ކޮންމެސް އެއްޗެއް މިއަށް ދަންނަވާލުން އަނެއް އަޅުގަނޑު ހަމަ އެދެން އެއީ މި ގަވާއިދަކަށް މި ބަދަލު ގެންނަން އަޅުގަނޑު މި ހަމަ ހުށަހަޅަނީ. އެއީ ފުރަތަމަ އެ ހުށަހަޅާ މިސާލަކަށް އެޖެންޑާގެ ހިމެނުމަށް އެ ހުށަހަޅުއްވާ ކަމެއް މޭޔަރަށް އެޑްރެސް ކުރައްވާ މި ސިޓީ ފޮނުއްވަނީ. ފޮނުއްވީމަ މޭޔަރ އެކަމާ ގުޅުންހުރި ކޮމިޓީއަކަށް އެ ފޮނުއްވާފަ ކޮމިޓީން ގޮތެއް ނިންމަވާފަ މޭޔަރަށް ފޮނުއްވީމަ އެއީ އެޖެންޑާ ކުރައްވަން ޖެހިވަޑައިގަންނަވާ ކަމަށް ވަނީ ކަމަށް ވަންޏާ އެޖެންޑާ ކުރައްވާށޭ. އެހެން ނޫން ކަމަށް ވަންޏާ އެ ކޮމިޓީގެ ނިންމުމާ އެއްގޮތަށް މޭޔަރ ސޮއިކުރެއްވީމަ ހަމަ ތަންފީޒުވާ ގޮތަށޭ މިހާރު އޮތީ. އެހެންވީމަ އެ ތަންފީޒު ކުރުން ހަމަ ކުރިއަށް އެބަ ގެންދެވޭ. އޭރުން މާ އަވަސްވެސް އެބަވެޔޭ އަނެއް ހަފްތާގެ ޖަލްސާއަށް މަޑު ނުކޮށް ކޮމިޓީގެ މަރުހަލާގައި ނިންމައިގެން. ދެން ބައެއް މި ކަންކަމަކީ ސެންސިޓިވް ކަންކަން ވީމަ މި އަނެއް ސީދާ ޖަލްސާގަ އަޅުގަނޑުމެންނަށް އެ ވާހަކަތައް ދެއްކުމަށްވުރެ ކޮމިޓީ މަރުހަލާގަ ނިންމާފަ މޭޔަރަށް ފޮނުއްވީމަ މޭޔަރު ސޮއި ކުރެއްވީމަ މި ތަންފީޒު މި ވަނީ. އެހެންވީމަ އެ ތަންފީޒީ މަރުހަލާ ކުރިއަށް ގެންދެވެން އޮތް ހާލަތެއް އޭގެ އެބައޮތޭ. އެހެންވީމަ ކޮންމެ ކޮންމެ ކަމެއް ސީދާ މި އެޖެންޑާ މި މާ ޖަލްސާއެއް ނުކޮށް، ކޮމިޓީ މަރުހަލާގަ ނިންމެން ހުރި ކަންކަން ނިންމުމަށް މޭޔަރ މި ކޮމިޓީތަކަށް އެ އެއްޗިސްތައް ފޮނުވަން ފުރުސަތު ދެއްވުމަކީ އެއީ އެންމެ ރަނގަޅު ގޮތްކަމަށް އަޅުގަނޑަށް ފެންނާތީ ހަމަ އެ ހުށަހެޅުން އަޅުގަނޑު ހުށަހަޅަން ބޭނުންވީ. އަޅުގަނޑު އުންމީދު ކުރަން މިހާރު ސާފުވެއްޖެ ކަމަށް މި އައިފާން. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި އެޖެންޑާގަ އަޅުގަނޑު ދެ ކަމެއް ފާހަގަކޮށްލަން. އެއްކަމަކީ އެޖެންޑާގަ މިއޮތީ ހިންގާ ގަވާއިދަށް އިސްލާހު ގެނައުން. އެހެންނަމަވެސް މިހާރު މި ޑެޕިއުޓީ މޭޔަރ ފާހަގަކުރެއްވީ މުހިއްމު ކަމެއް. އެހެން ނަމަވެސް އެ ކަމަކީ ދާއިމީ ކޮމިޓީ ހިންގާ އުސޫލަށް ގެންނަން ޖެހޭނެ ބަދަލެއް. އެހެން ވެއްޖެއްޔާ އެ މިއަދަކު އަޅުގަނޑުމެންނަށް ބެލޭނެ ކަމަކަށް އެޖެންޑާގަ ނުހިމަނާ ފާސް ނުކޮށް އޮތް ކަމެއް ވީމަ އަޅުގަނޑު ނުދެކެން މި އެޖެންޑާ އައިޓަމްގެ ދަށުން އެކަން ކުރިއަށް ގެންދެވޭނެ ކަމަކަށް. އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން މިހާރުވެސް ދާއިމީ ކޮމިޓީތަކުގެ މަސްއޫލިއްޔަތާ، މަސްއޫލިއްޔަތުގެ ދާއިރާއާ އެމީހުން މަސައްކަތް ކުރަންވާނެ ގޮތާ އެތަންތަނުން މަސައްކަތް ނިންމައިގެން މި ކައުންސިލަށް ގެނެސް ފާސްކުރަން ޖެހޭނެ ވާހަކަ ގަވާއިދުގަ ބަޔާން ކުރޭ، އުސޫލުގަ ބަޔާން ކުރެވިފަ އޮތީ ދާއިމީ ކޮމިޓީގެ އުސޫލުގަ. އެހެންވީމަ އިތުރަށް އެހެން ފުރިހަމަ ކަމެއް ގެންނަންޏާ އަޅުގަނޑުމެން ކުޑަކޮށް އެ ބަލާލަން ޖެހޭނެ. ބަލާލާފަ އޭގެ ކޮން މާއްދާއެއްގެ ކޮންތާކަށް ކޮން ލަފްޒެއް ނޫނިއްޔާ ފްރޭޒެއް އިތުރުކޮށްގެންތޯ ތިވިދާޅުވާ ނަތީޖާ ބޮޑަށް ހާސިލް ކުރެވޭނީ، އެއިން އަޅުގަނޑުމެން ޖެހޭނީ ބަލާލަން. ދެން އަންނަ ޖަލްސާއެއްގަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އެކަން ކުރެވޭނީ، މި ދެންނެވި ގޮތަށް އެޖެންޑާވެސް ކުރެވިފަ ނެތުމާ އެއްކޮށް. އެ މުޅިން އެހެން އުސޫލަކަށް މިހާރު މި ޖަމްޕް ކުރެވެނީ. އެހެންވީމަ އަޅުގަނޑު ބަލާލާފަ ނޫނީ އެކަން ކުރާކަށް ނުފެނޭ. މިހާރު އެ ޕްރޮވިޝަންސްގެ ދަށުން ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު މިސާލަކަށް ކަމެއް މި އެޖެންޑާ ކުރަން މޭޔަރ ހުށައެޅުއްވީމަ، މޭޔަރަށް ޖަވާބު ދެއްވޭނެ އަޅުގަނޑަށް މިހިން މިހިން ކޮމިޓީއަށް ގޮއްސަ ދެން މިތަނަށް ގެންނަހަރޭ. މިހާރުވެސް، މިހާރު އޮތް އުސޫލުގެ ދަށުން ވެސް މޭޔަރ އެ ޑިސްކްރިޝަން ލިބިވަޑައިގަންނަވާ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން އޭގެ އިތުރަށް މި ކައުންސިލްއަށް ގެނެސްގެން ނިންމާނެ ކަންތަކާ، ކޮމިޓީ ލެވެލްގަ ނިންމޭނީ ކޮންބާވަތެއް ކަންތައްތޯ، ސީދާ އެ އުސޫލުގަ ތަފްސީލްކޮށް، ތަންކޮޅެއް ތަފްސީލްކޮށް ބަޔާން ކުރުމަކަށް އަޅުގަނޑު އިއުތިރާޒް ކުރަނީ އެއްނޫން. އެހެންނަމަވެސް މި ދަންނަވާ ގޮތަށް މިވަގުތަކު އެ ކަމެއް ކުރެވޭނެ ކަމަށް އަޅުގަނޑަކަށް ނުފެނޭ. މުހިއްމު ނުކުތާއެއް އެ ފާހަގަ ކުރެއްވީ ޑެޕިއުޓީ މޭޔަރ. ޝުކުރިއްޔާ. އާދެ، މި އަޅުގަނޑަށް ހީވަނީ ރަނގަޅު ވާހަކައެއް ސައިފް ވިދާޅުވީ. މިހާރު މާލެ ސިޓީ ކައުންސިލްގެ ހިންގާ ގަވާއިދަށް އިސްލާހު ހުށައެޅުން އެޖެންޑާގަ އޮތީ. ދެން ވަރަށް ރަނގަޅު ކަމެއް ވާހަކަފުޅެއް މި ޑެޕިއުޓީ ނެންގެވި. އެހެންނަމަސް އެ މިހާރު ބަދަލުވަނީ ކޮމިޓީތައް ހިންގާ އުސޫލަށް އަންނަ އިސްލާހަކަށް. އެހެންވީމަ ހިންގާ ގަވާއިދަކަށް ނޫން އެ އިސްލާހެއް އަންނަނީކީ. އަސްލު އެހެންވީމަ ޓެކްނިކަލިޓީން އެބަ އުޅޭ އިޝޫއެއް، ޓެކްނިކަލް އިޝޫއެއް. އެހެންވީމަ އަޅުގަނޑު މި އެދެން ގަވާއިދު ކޮމިޓީގެ މުގައްރިރާ އެއްކޮށް ޑެޕިއުޓީ މޭޔަރ އަދި ބައެއް ކައުންސިލަރުން އެބަ ވާހަކަ ދައްކަން އެދިވަޑައިގެންފަ. އެކަމަކު އަޅުގަނޑު ހިތުން މީގަ ރަނގަޅުވާނީ ވަކިން ހަމަ އެކަން އެޖެންޑާ ކޮށްގެން އެއީ ކޮމިޓީތަކުގެ އުސޫލަށް އަންނަ އިސްލާހަކަށް ވާތީ. ހަމަ އެންމެ ރަނގަޅީ ދެން އަންނަ ދުވަހަކަށް ނޫނީ ވީހާވެސް އަވަހަކަށް ކޮމިޓީގެ އުސޫލަށް ގެންނަ އިސްލާހަކަށް އެކަން އަލުން އެޖެންޑާ ކޮށްލަ ދެއްވިއްޔާ. އާދެ. އެހެންވެ އެ މައުޟޫޢު ހިސާބުން އަޅުގަނޑު ހުއްޓާލަން. ދެން މިއޮތީ ގަވާއިދު ކޮމިޓީން މި ކައުންސިލުން ފާސްކޮށްގެން ގަވާއިދު ކޮމިޓީއަށް ފޮނުވާ އަދި ކޮމިޓީން އަނެއް މި ހައްދަވައިގެން ފޮނުވާފައި އުސޫލެއް. އެއީ ކައުންސިލްގެ ދަށުގަ ހުންނަ ބައެއް ތަކެތި، ބައެއް އިކުއިޕްމަންޓްސް، ބައެއް ތަކެތި މެޓީރިއަލް އެއްޗިހި ނޫނިއްޔާ އުޅަނދު އެއްޗިހި ބޭނުންވާ ފަރާތްތައް ވަރަށް ގިނަވޭ އެކި ކަންކަމުގަ. އެހެންވީމަ އެއްވެސް އުސޫލެއް ނެތީމަ، މި ދެފުށް ފެންނަ ގޮތެއްގަ ހަމަހަމަ އުސޫލެއް ނެތީމަ، މި އުސޫލެއް ގާއިމް ކުރުމުގެ ބޭނުމުގަ ކައުންސިލުން މިކަމާ ބެހޭ އުސޫލެއް ތައްޔާރު ކުރަން ފާސްކުރި. އެހެންވީމަ މިހާރު މިވަނީ އުސޫލު ފާސް ކުރުމަށް ޓޭބަލް ކުރެވިފަ ގަވާއިދު ކޮމިޓީގެ މަސައްކަތުގެ ތެރެއިން. އާދެ، މާލެ ސިޓީ ކައުންސިލްގެ އާލާތާއި އުޅަނދު ކުއްޔަށް ދޫކުރުމާ ބެހޭ އުސޫލު. އާދެ، ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މިތަނުގަ މި މޭޔަރ އަދި އެހެން ވެސް ކައުންސިލް މެމްބަރުން ފާހަގަ ކުރެއްވި ވީ އަޅުގަނޑުމެންގެ އަތުގަ އެބަހުއްޓޭ މިސާލަކަށް ގަސް ޓްރިމް ކުރަން މި ބޭނުންކުރާ ސްނޯ ލިފްޓް ދެއްތޯ ކިޔަނީ. އެ ބާވަތުގެ މި އުޅަނދާ އެކި ބާވަތުގެ ސްޕެޝަލިސްޓް އިކުއިޕްމަންޓް އެބަހުއްޓޭ އެ ކަންކަމަށް ބޭނުންކުރާ. އެހެން އެތަކެތި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު ރިކުއެސްޓް ލިބޭ. އިއްޔެ ވެސް އަޅުގަނޑު ފޮނުވި އެމްޓީސީސީގެ ރިކުއެސްޓެއް ހަމަ އަޅުގަނޑުމެންގެ އިކުއިޕްމަންޓް ބޭނުންކޮށްގެން އެމީހުން މަސައްކަތެއް ކުރަން. އެހެން ވެއްޖިއްޔާ އެއީ މާލެ މީހުންގެ މާލެ ސިޓީއަށް ހުރި އެއްޗިހި އެތަކެތި ބޭނުން ކުރެވެންޏާ އެ އަގެއްވެސް ނެގެންވާނެ، ކުއްޔެއްވެސް ނެގެންވާނެ، މިތަނަށް އާމްދަނީއެއްވެސް ލިބެންވާނެ. އެކަން މުނިސިޕަލް ކޮމިޓީގެ ފަރާތުން ވަނީ ފާހަގަ ކުރައްވާފަ. އެއާ އެއްކޮށް އެކުލެވުނު ގަވާއިދެއް މި ގަވާއިދަކީ، މާފް ކުރައްވާ، އުސޫލެއް މި އުސޫލަކީ. އަޅުގަނޑުމެންނަށް މި ކޮމިޓީގެ ނުރަސްމީކޮށް މީގެ ވާހަކަ ދެކެވިފަ ވަނީ. އެހެން ނަމަވެސް ކޮމިޓީގެ ބައްދަލުވުމެއް ދެންނެވިހެން ވަރަށް ބައިވަރު ބޭފުޅުން ޗުއްޓީގެ ތިއްބެވުމާ މަސައްކަތް ހުރި ގޮތުން ކުރީ ހަފްތާއަކު ނުބޭއްވޭ. އެހެން ނަމަވެސް އަޅުގަނޑު މި ޝެއާ ކުރިން ހުރިހާ ކައުންސިލަރުންނަށް އަޅުގަނޑުމެންގެ މި އޮފިޝަލް ވަޓްސްއެޕް ގްރޫޕްގަ މީގެ ޑިސްކަސް ކުރެވިފަ. ބައެއް ކައުންސިލަރުން އެއަށް ރެސްޕޮންޑް ކުރައްވާ އަދި ޚިޔާލު ވެސް ދެއްވާފަ ވަނީ. އެގޮތުން ކައުންސިލަރ ޒަމީރު، ކައުންސިލަރ ނާޒިމާ އަދި މި ކައުންސިލަރ އާދަމް ރަމީޒް ވެސް މިއަށް ޚިޔާލު ދެއްވާފަ. އެ ބޭފުޅުންގެ އިންޕުޓް މިއަށް މިހާރު މިހިރީ ލާފަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ ލީގަލް ލޯޔަރު އަލީ ނަސީރު ވެސް މި ބައްލަވާ ވަނީ. އަދި މިއަށް ހަތްވަނަ މާއްދާ މި އެ ބޭފުޅާ އިތުރު ކުރެއްވި، އިތުރު ކުރުމަށް އަޅުގަނޑުމެން ލަފާ ދީގެން އިތުރު ކޮށްފަ އޮތް މާއްދާއެއް. އެހެން މިތަނުގެ ލީގަލުން ވެސް މިހާރު މިއޮތީ މި ބަލާފަ. ދެން މީގަ ބޭސިކަލީ މި އޮތްކަމަކީ އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ އުސޫލެއްގެ ދަށުން އެއްޗިހި ކުއްޔަށް ދެވޭނީ. އޭގެ ބޭސިކް ކަންތައްތަކެއް މީގެ މި އުސޫލުގެ ތެރެއިން ގަވަރން ކުރާނީ. ކިހިނެއްތޯ ކުއްޔަށް ދޭނީ، ކުއްޔަށް ދޭއިރުގަ އަޅުގަނޑުމެން އޭގެ އަގު ކަނޑައަޅާނީ ކިހިނެއްތޯ؟ އެ ކުއްޔަށް ދޭއިރުގަ އެއްބަސްވުމެއް އޮންނަން ޖެހޭނެ ވާހަކަ، އެއްބަސްވުމުގަ ހުންނަން ޖެހޭނެ ޓާމްސްގެ ވާހަކަ. ދެން މި ކުއްޔަށް ދޭ ފަރާތުގެ މާލީ އިލްތިޒާމްތަކުގެ ވާހަކަ. ދެން އެހެން ހުރި ކަންތައްތަކެއް ހިމެނޭ ގޮތުން އެކުލަވާފަ އޮތް އުސޫލެއް މީ. އަޅުގަނޑު އެދެން މި އިތުރު އިސްލާހެއް ތިބޭފުޅުން ފާހަގަކުރައްވަން ނެތީވިއްޔާ މިގޮތަށް މިކަން ފާސްކޮށްދެއްވާފަ އަޅުގަނޑުމެންނަށް މިކަމުން އާމްދަނީއެއް ލިބޭނެ ގޮތެއް އަވަހަށް ތަނަވަސް ކޮށްދެއްވުން. ދެން އަދި މި އުސޫލު ފާސްކުރި ނަމަވެސް މުނިސިޕަލް ކޮމިޓީން ކުރައްވަން ޖެހޭނެ މަސައްކަތްތަކެއް މި އުސޫލުގަ އެބަހުރި ބަޔާންކޮށްފަ. އެއީ އެއްޗީގެ އަގު ކަނޑައެޅުމާ، އަގު ލިސްޓެއް މި އާއްމު ކުރެވުމާ، އެއަށް ފަހު ހަމަ ޓްރާންސްޕޭރަންޓްކޮށް ކުރިއަށްލާ އިނގޭނެ މިވެނި ކަހަލަ އާލާތެއް އުޅަނދެއް ކުއްޔަށް ހިފަންޏާ ކިހާވަރެއްކަން ދާނީ، އެ ހުންނާނީ ކުރިއަށްލާ ޕަބްލިޝް ކުރެވިފަ. ދެން އެއާ އެއްކޮށް އެ ރިކުއެސްޓް އައިސްގެން ޕްރޮސެސް ކުރެވިގެން ކުއްޔަށް ދޭ ކަހަލަ ގޮތަކަށް މި އުސޫލު ފަރުމާ ކުރެވިފަ ވަނީ. އެހެންވީމަ، އެދެން ތާއީދު ކޮށްދެއްވުން އަދި އިސްލާހެއް އޮތީވިއްޔާ ހުށަހަޅުއްވައިގެން ވެސް މިއަދު ފާސްކޮށްދެއްވުން. ޝުކުރިއްޔާ. އާދެ، މަރިޔަމް ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ސުވާލެއް ވެސް ދެންމެ ހަމަ މި ބަލާލިއިރުގަ އެންމެ ފަހު ވަގުތު ކުރިން ވެސް ބަލާފަ އޮތީ. އެކަމަކު މި ނުވަވަނަ މާއްދާގަ މިއޮތީ ގަވާއިދަށް ބަދަލު ގެނައުން. އެއީ މި އުސޫލުގެ ވާހަކަތޯ ނޫނީ ހަމަ ގަވާއިދުގެ ވާހަކަތޯ؟ އެކަން ސާފުކުރަން. އާދެ، އުސޫލުގެ ވާހަކަ. އެހެންވީމަ އެކަން ރަނގަޅުކޮށްލަން އަޅުގަނޑު ހުށަހަޅަން. ދެން އޭގެ އިތުރުން މިހާރު މީގަ އާލާތްތައް ކުއްޔަށް ދިނުމުގެ އިތުރުން މިސާލަކަށް މި ކައުންސިލުން މި ދޫކުރާ ދެންމެ ކައުންސިލް ސައިފް ފާހަގަކުރެއްވި ގޮތަށް މި އުޅަނދެއް، އެ އުޅަނދު އޮޕަރޭޓް ކުރާނެ ފަރާތް މިސާލަކަށް ގަހެއް ކޮށަން. އެކަމު އެ އެދޭ މީހާއަށް އެކަން ނުކުރެވެންޏާ ކައުންސިލުން އެ ހިދުމަތެއްގެ ގޮތުގަ އެކަން ކުރެވޭނެ ގޮތެއްވެސް ހަމައެކަނި އުޅަނދެއް ނޫންތާއޭ ކުއްޔަށް ދޫކުރެވޭނެ. އެ ބައިވެސް މީގަ ހިމެނުން އަޅުގަނޑަށް ފެނޭ. ދެން އޭގެ އިތުރުން މިހާރު މި ދެންމެ ކައުންސިލަރ ސައިފް ފާހަގަކުރެއްވި މި އާލާތްތަކުގެ އުޅަނދުތަކުގެ މި ލިސްޓެއް ހަދާ ގެޒެޓް ކުރާނެ ވާހަކަ. މިއަށް ޒިންމާވާނީ އާއްމު ހިދުމަތްތަކާ ބެހޭ ބައިން ކަން ވެސް ފާހަގަ ކުރެވިފަ އޮތުން އަޅުގަނޑަށް ފެނޭ. އިނގޭތޯ އެ ވާހަކަ ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. ޑެޕިއުޓީ. އަޅުގަނޑު ހަމަ މި ވަރަށް ތާއީދު ކުރާ ދެ އަނެއް ނުކުތާއެއް ކައުންސިލަރ މަރިޔަމް ނާޒިމާ އެ ފާހަގަކުރެއްވި. ޒިންމާވާނެ މި ޑިޕާޓްމަންޓެއް އޮންނަން ވާނެ. ދެވަނަ ކަމަކަށް މި އަޅުމެންގެ ވެހިކަލެއް ނޫނީ އެހެން އެއްޗެއް ބޭނުން ކުރައްވާ އިރުގަ ހިދުމަތަކަށް ވެސް އެދިދާނެ. އެހެންވީމަ އެ ހިދުމަތުން، އެ ހިދުމަތް ފޯރުކޮށްދޭ ކަމަށް ވަންޏާމު އެ އުޅަނދަށް އެ ނަގާ އަގުގެ އިތުރުން އެ ހިދުމަތަކަށް ނަގާ އަގެއް މެންޝަން ކުރެވިފަ އޮންނަން ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ އެއީ ހަމަ ވަރަށް ރަނގަޅު ދެ ވާހަކަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެވަނަ ކަމަކަށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން، ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ހަމަ މި ގަވާއިދު ކޮމިޓީގެ މުގައްރިރަށް ވަރަށް ހަމަ މި ވަރަށް ފުރިހަމަ މި އުސޫލެއް ލިޔުއްވާފަ މި ވަނީ. ހަމަ ހުރިހާ ކަމެއް މީގަ ހިމަނުއްވާފަ ލިޔުއްވާފަ އިން އުސޫލެއް. އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހަމަ މި ކީއް ކުރަން ހަމަ ކުރަން ބޭނުންވި ކަމެއްކަން ކޮންމެސް މިންވަރަކަށް ވަރަށް ކުޑަ މިސާލަކުން ތިބޭފުޅުންނަށް މި ސާފުކޮށްލަދޭން. މިސާލަކަށް ބުނާކަމަށް ވަންޏާ މާލެ ސިޓީން އެބަ ގެންގުޅޭ ދިވެހިރާއްޖޭގެ އަޅުމެން ހާއްސަކޮށް މާލެ ސިޓީ މަގުތައް ޒީނަތްތެރިކުރުމަށްޓަކާ ގެންގުޅޭ ދިދަ ދަޑިއާ ދިނދަ. އިނގޭތޯ، މީ ރާއްޖޭގެ އެކި ރަށްރަށަށް އެކި މި ރަސްމިއްޔާތުތަކަށް މިނިސްޓްރީތަކުން އެދިގެން، ކުންފުނިތަކުން އެދިގެން، އަދި އާއްމު ފަރާތްތަކުން އެދިގެން، މިހާތަނަށް ހަމަ ފޮނުވާ ސިޓީއަކުން ހަމަ މި އަޅުމެން އަނބުރާ ދައްކާ ގޮތަށް މި ދެއްވާ އެއްޗިސްތައް މި ހުންނަނީ. އެހެންނަމަވެސް މީގެން އެއްވެސް އެއްޗެއް ހަލާކުވުމަށްފަހުގަ ނޫނީ މި ދިދައެއް ބާވެ ބަދަލުކުރަން ޖެހޭ ހުރިހާ ހާލަތެއްގަ މި ބަދަލުކުރަން މިޖެހެނީ މާލެ ސިޓީ ކައުންސިލްގެ ބަޖެޓު. އިނގޭތޯ، އެއަކަށް އަޅުމެންނަށް އެއްވެސް ޒަމާނެއްގަ އަޅުމެންނަކަށް އަނެއް ލާރިއެއް ލިބިފައެއް ނެތް. އެ ބަދަލު ކުރުމަށްޓަކާ މިތާ ބަޖެޓުގަ ނުއެއް ހުރޭ ލިޔެފަ، އަނެއް މި ދެއްވާފަ ވެސް ބަޖެޓެއް އެކަން ކުރަން. މި އެނގިވަޑައިގަންނަވާނެ އަޅުމެން މި ދޭތެރެއިން އިތުރަށް ދިދަ އިތުރުކުރުމަށްޓަކާ ދިދަ ދަނޑި ހަދަން ބެލިއިރުގަސް ފުދޭވަރަކަށް އަގުބޮޑު މަސައްކަތަކަށް އެ މަސައްކަތް ވެގެން މިދަނީ. އަޅުގަނޑަށް މި މުނިސިޕަލް ކޮމިޓީގެ ޗެއާ މައުލޫމާތު ދެއްވި އަގުތައް އެކި ދިމަދިމާއިން ބެއްލެވި އިރުގަ މީ ފުދޭވަރަކަށް ހަމަ ހަރަދު ދާ ކަމެއް ކަމުގައި. އެހެންވީމަ މިކަން ދާއިމީކޮށް މާލޭ މަގުތަކުގަ އަދި ރާއްޖެތެރޭ ރަށްރަށަށް ވެސް އަދި ކުންފުނިތަކަށް ވެސް އަދި އެނޫން ތަންތަނަށް ވެސް ހަމަ އަޅުގަނޑުމެން ވެސް ބޭނުންވޭ ހަމަ އަޅުގަނޑުމެން ދެއްވާ ދިދައިގަ އެ ކޮލިޓީ ވެސް ހުންނަން، އެ އަދި އެ ރަނގަޅު ފެންވަރަށް ގައުމީ ދިދައިގެ ވާހަކަ މި ދައްކަނީ. އެހެންވެއްޖެއްޔާ އެ ބަރާބަރަށް މެއިންޓެނަންސްކޮށް ބެލެހެއްޓޭނެ ނިޒާމެއްގެ ދަށުން އެކަން ކުރެވެން މި އިންނަނީ އަޅުގަނޑުމެން މި ދޫކުރާ އެއްޗިއްސަށް ކޮންމެސް ކަހަލަ އަގެއް އަޅުމެންނަށް ލިބިގެން ކަމަށް އަޅުމެންގެ ކައުންސިލަށް ފެނުނީމަ އެ އަޅުމެން ނުރަސްމީކޮށްވެސް އަދި ރަސްމީ ބައްދަލުވުމުގަސް އެކި ސިފަސިފާގަ މި ވާހަކަ ދެއްކުމަށް ފަހުގަ މި ގަވާއިދަކާ ހަމަޔަށް މި ގޮސްފަ މިއޮތީ. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑު ހަމަ މި ޖަލްސާ ލައިވްކޮށް ބައްލަވަމުންދާ ބައެއް ރައްޔިތުންނަށް ފަހުމް ވާނެ މިންވަރަށް މި ބުނެލަދޭން ބޭނުންވީ މި ކޮންކަހަލަ މަޤްޞަދެއްގަ އަޅުމެން ކުރަން ބޭނުންވި ކަމެއް ކަން ހަގީގަތުގަ. މިގޮތަށް އަޅުމެން ހަމަ ދޫކުރާ ވަރަށް ގިނަ ސާމާނުތަކެއް އަޅުމެންގެ ކައުންސިލުގެ ބެލުމުގެ ދަށުގަ ހުރޭ. މީއްޗިސްތައް މެއިންޓެނަންސް ކޮށް ބަލަހައްޓަން ހަމަ ހަރަދުތަކެއް މި ކައުންސިލުން ފުދޭވަރަކަށް މުޅި ކޮންމެ އަހަރެއްގެ މައްޗަށް ހިނގަމުންދޭ. އެހެންވީމަ އެކަންކަން އަޅުމެންނަށް މި އަޅުމެންނަށް މި ލިބިފަ ހުންނަ ލިމިޓެޑް ބަޖެޓުން އަދި މުޅި މާލެ ސަރަހައްދުގަ މި ތިބި ހުރިހާ ރައްޔިތުންނަށް ހިދުމަތްދޭ ކައުންސިލަކަށް ވާތީ، ފުދޭވަރަކަށް ގިނަ ކަންކަން ހަރަދުތައް ހިނގާ ކަމަކަށް ވާތީ ހަގީގަތުގަ މި އެ އަނެއް މި ހަމަ ރަގަޅު މަޤްޞަދުގަ އަޅުމެން ކުރަން ބޭނުންވި ކަމެއް ވީމަ، އަޅުގަނޑު ހަމަ ވަރަށް ފުރިހަމަ ތާއީދު މި ދެންމެ މަރިޔަމް ނާޒިމާ ހުށައެޅި ދެ ކަންތަކާ އެކީގަ މުޅި އަނެއް އުސޫލު އިންގޮތަށް ފާސްކުރަން އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭ. އާދެ، ރަމީޒް. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުވެސް މި އުސޫލު ކިޔާލާފިން ވަރަށް ފުރިހަމަ. އެހެން ނަމަވެސް، މި އުސޫލަށް އަޅުގަނޑު މި ގަބޫލުކުރާ އެއް ތަންކޮޅެއް އިތުރުކޮށްލަން އަޅުގަނޑު ބޭނުންވޭ. އެއީ، މި އުސޫލު ފާސްވުމަށްފަހު އަޅުގަނޑުމެންނަކަށް ނުދެވޭނެ އެއްވެސް އެއްޗެއް ހިލޭ. އެހެން ނަމަވެސް، ބައެއް ހާލަތްތައް އެބަ ދިމާވޭ، މި ހިލޭ ދޭން ޖެހޭ ކަހަލަ ހާލަތްތަކެއް ނުވަތަ މި މިނިސްޓްރީތަކުން ރިކުއެސްޓް ކޮށްފިއްޔާމު، މި ކިހިނެއްތޯ ހަދާނީ މި އުސޫލުގަ އިންނުން އެއީ މުހިއްމު ކަމެއް. ހިލޭ ދެވޭނީ ކޮން ހާލަތެއްގަތޯ، ލާރި ނެގޭނީ ކޮން ހާލަތެއްގަތޯ. އެއީ އޭތި އަޅުގަނޑު މިއަށް އިތުރުކޮށްލަން ބޭނުން އިނގޭތޯ. ސައިފް. ޝުކުރިއްޔާ. މި ތިބޭފުޅުން ތި ފާހަގަކުރެއްވި ކަންތަކާ ގުޅޭގޮތުން މި އަޅުގަނޑު އެހެންވީމަ މިއަށް ބައެއް ބަދަލު އެބަ ހުށައަޅަން. ތިންވަނަ މާއްދާއަށް އުސޫލު ތަންފީޒު ކުރާ ފަރާތަށް މި އުސޫލު ތަންފީޒު ކުރާނީ މާލޭ ސިޓީ ކައުންސިލްގެ އާއްމު ޚިދްމަތްތަކާ ބެހޭ ބައިންނެވެ. އެހެންވީމަ ޒިންމާވާނެ ފަރާތެއް ލިބުނީ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. ނާޒިމާޔާ ޑެޕިއުޓީ މޭޔަރ ފާހަގަކުރެއްވި ކަންތަކާ ގުޅިގެން. ދެވަނަ ކަމަކަށް މި ފަސްވަނަ މާއްދާގެ އެއަށް ނޫނެއް ނަންބަރެއް އިތުރުކުރަން. އެއީ، އުޅަނދު ކުއްޔަށް ހިފާ ފަރާތުން އުޅަނދު އޮޕަރޭޓް ކުރާނެ ފަރާތެއް ހަމަޖައްސާ ދިނުމަށް އެދިއްޖެ ނަމަ، އެ ޚިދުމަތް އުޅަނދާއެކު ސިޓީ ކައުންސިލަށް ފޯރުކޮށްދެވިދާނެއެވެ. އެ އުޅަނދެއް އޮޕަރޭޓް ކުރާނެ ޑްރައިވަރަކު އަޅުގަނޑުމެންނަށް ދެވިދާނެ. އެގޮތަށް މިލީ، މި ޑެޕިއުޓީ މޭޔަރ ވެސް ފާހަގަކުރެއްވި ފަދައިން. ދެން ފަސްވަނަ މާއްދާގެ ނޫނަށް އުޅަނދު ކުއްޔަށް ހިފާ ފަރާތުން އުޅަނދު އޮޕަރޭޓް ކުރާނެ މީހަކު ހަމަޖައްސަން އެދިއްޖެ ނަމަ، އެ ޚިދުމަތް ސިޓީ ކައުންސިލަށް ފޯރުކޮށްދެވިދާނެއެވެ. އިނގޭތޯ؟ އެގޮތަށް އިތުރު ކުރީމަ އަޅުގަނޑުމެންނަށް މިސާލަކަށް ސްނޯކް ލިފްޓެއް ހިންގާނެ މީހަކު އަޅުގަނޑުމެން މުވައްޒަފަކު ދެވިދާނެއޭ. އެގޮތަށް މި ހުށައެޅީ. އަދި އެއްތަންކޮޅު ތިންވަނަ ކަމަކަށް މި ހަވަނަ މާއްދާގެ ހާ އެމެންޑް ކޮށްލަން. މާލެ ސިޓީ ކައުންސިލުން އާލާތާއި ތަކެތި އަދި އުޅަނދު އޮޕަރޭޓް ކުރުމުގެ ޚިދުމަތް ދޭނެ އަގުތަކާއި މުއްދަތު އެނގޭނެ ފަދަ ލިސްޓެއް ކައުންސިލްގެ މުނިސިޕަލް ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީ އެކުލަވާ، ދެން އެ ރެސްޓް އޮފް ދަ މާއްދާ އެއްގޮތަށް. އެކަ އޮޕަރޭޓް ކުރާނެ ފަރާތެއްގެ މި އަގާ އެކަމަށް ދާނެ މި އަޅުގަނޑުމެން އެ އޮޕަރޭޓަރެއް ގެ ޚިދުމަތް ދޭން އެކަން ޕްރޮވައިޑް ކޮށްދޭނެ އަގުތަކަކާ މުއްދަތާ އެ ހުރިހާ އެއްޗެއް ކަނޑައެޅޭ ގޮތަށް ތިބޭފުޅުން ތި ފާހަގަކުރެއްވި ފަދައިން. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ކައުންސިލަރ އާދަމް ރަމީޒް އެ ފާހަގަކުރެއްވި ރަނގަޅު ވާހަކައެއް. މީގަ އެކަމަކު މިއޮތީ މިޔަކު މަނައެއް ނުކުރޭ އަޅުގަނޑުމެން އިންސާނީ ވާހަކައަކީ ހިއުމެނިޓޭރިއަން ގްރައުންޑްސްގަ ނޫނިޔާ ދައުލަތުގެ ބޭނުމަށް ވެސް ބަޔަކަށް ހިލޭ ނޫނިޔާ އެހެން ގޮތަކުން ވެސް އެއްޗެއް ދިނުން. މި ކުއްޔަށް ދެންޏާ ދޭނެ ގޮތުގެ އުސޫލު. ނުދޭން އަޅުގަނޑުމެންނަށް ނިންމިދާނެ. މިސާލަކަށް މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ސަރުކާރުގެ އިދާރާއަކުން އެދުނީމަ މޭޔަރގެ ޑިސްކްރެޝަންގަ އޮތް ކަމެއް މިތަނުގެ ރިސޯސަސް އެންމެ ރަނގަޅު ގޮތަކަށް އާއްމު މަސްލަހަތު ހުރި ގޮތަކަށް ބޭނުން ކުރުމަކީ. އެހެން އަދި ނުހިމެނި ކަމުގަ ވިޔަސް މީގަ ހިމަނާކަށް ޖެހޭ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެކަން ރަނގަޅު ނުކުތާއެއް ކަމަށް މި ފެންނަނީ. އެހެން އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރު އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އިކުއިޕްމަންޓާ އުޅަނދާ ދޭން. އެކަން އެ ފާހަގަ ކުރެއްވީ އަޅުގަނޑު ހިތުން އާދަމް ރަމީޒް. ޝުކުރިއްޔާ. ޒަމީރު. އާދެ، ނާޒިމާ އޭރު ފާހަގަކުރި ފާހަގަކުރުން ސައިފަށް އޮޅިވަޑައިގަތީ ކަންނޭނގެ. މިހާރު ވެހިކަލްއެއް ދޫކުރަންޏާ އެ އޮޕަރޭޓް ކުރާނެ ޑްރައިވަރަކާ އެއްކޮށް އަސްލު ދޫކުރާނީ. ދޫކުރެވޭނީ ވެސް އެގޮތަށް. އެ ވެހިކަލް ދުލެއް ނުކޮށްލެވޭނެ އޮޕަރޭޓަރަކާ ނުލޭން އެ ބޭނުންވާ ގޮތެއް ހަދާކަށެއް. އެހެންވެ އެ އިތުރު ކުރާކަށް ކޮންމެހެން ނުޖެހޭ ކަންނޭނގެ. ވެހިކަލްއެއް މިތަނުން ކުއްޔަށް ދޭނަމަ އަދި ސްނޯކް ލިފްޓް ދޭނަމަވެސް އެ އޮޕަރޭޓް ކުރާ މީހާއާ އެއްކޮށް އޭތި ދެވޭނެ. ނާޒިމާ ފާހަގަކުރީ މިސާލަކަށް މާލޭގެ ބައެއް ގޭގޭގަ އެބަހުރި ވަރަށް ބޮޑެތި ޒަމާންވެފަ ހުރި ބޮޑެތި ގަސްތައް ވެސް އަނެއް ޖެހިގެން ހުރި ގެ ވެސް އެބަ އުނދަގޫވޭ. އެހެން އެކަހަލަ ކަމެއް ވެސް މިސާލަކަށް ކުރަން ބޭނުންވެގެން ސިޓީ ކައުންސިލަށް މިހެން ނޫންތޯ ނާޒިމާ؟ ހިދުމަތެކޭ ތި ވިދާޅުވަނީ. އެހެންވީމަ ސިޓީ ކައުންސިލުން ހިދުމަތެއްގެ ގޮތުގަ މަސައްކަތެއް ކޮށްދޭ ކަމަށް ވެއްޖެއްޔާ އެ މަސައްކަތެއް މީގެ ތެރޭގަ ހިމަނަން ކަންނޭނގެ ނާޒިމާ ވިދާޅުވި. އަޅުގަނޑަށް މާނަ ކުރެވުނީ އެގޮތަށް. އެކަމަކު އެ ހިދުމަތާ މި ވެހިކަލް ކުއްޔަށް ދިނުމާ، އާލާތް ކުއްޔަށް ދިނުމާ މީ ދެ ކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންވެ މި އުސޫލުގެ ތެރެއަށް އެބައި ކޮންމެހެން ގެންނާކަށް ނުޖެހޭ ކަންނޭނގެ. ސިޓީ ކައުންސިލުން ދޭ ހިދުމަތެއް މި އާލާތް ކުއްޔަށް ދިނުމާ މި އުސޫލުގެ ތެރެއަކަށެއް. ޝުކުރިއްޔާ. ނާޒިމާ. ނޫން، އަޅުގަނޑު އެ ޒަމީރަށް އޮޅިވަޑައިގަތީ އަޅުގަނޑު ކައުންސިލަރ ޒަމީރަށް. އަޅުގަނޑު ފާހަގަ ކުރީ އެހެން މިހާރު މިސާލަކަށް މި އެމްޓީސީސީގެ އުޅަނދެއް މައްސަލަ ޖެހިގެން ކަމެއް ވެގެން އެ ބޭފުޅުން ބޭނުން ވަނީ މަސައްކަތެއް ކުރަން މިކޮޅުން. އެ ބޭފުޅުންގެ އެބަހުރި އެކަމަކު އެ އޮޕަރޭޓް ކުރާނެ މި ފަރާތްތައް. އެހެން ކަމަށް ވަންޏާ އެކަހަލަ ހާލަތްތަކުގަ އަޅުގަނޑު ދެންނެވީ އެ ވާހަކަ. އެއަށްވެސް އަގެއް ކަނޑައެޅިފަ ނޫނިޔާމަ އެ އޮންނަ އުސޫލެއް އެ ވާހަކަ ލިޔެވިފަ އޮންނަން ވާނެ ކަމަށް އަޅުގަނޑު ދެކުނީ. ދެން ކައުންސިލަރ ޒަމީރު ފާހަގަކުރެއްވީ ރަނގަޅު ވާހަކަ. މިސާލަކަށް އެވެސް އަޅުގަނޑުމެންގެ އުސޫލެއް ނެތް ކަމަކަށް ވަންޏާމު އެކަހަލަ ހިދުމަތްތައް. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފޯރު ކޮށްދެވޭނެ ހިދުމަތް ހުރެދާނެ. ގަހެއް ކެނޑުމުގެ އިތުރުން މިސާލަކަށް ހަމަ ހުރެދާނެ ވަރަށް މި އަޅުގަނޑުމެންނަށް އެބަހުރި ދިމާވެފަ ވަރަށް ނިކަމެތި ހާލަތުގަ ހުރި ގޭގެ އެކަހަލަ ގޭގޭގެ ފާރެއް މިސާލަކަށް ތަޅާލަން ޖެހިއްޖެ ހާލަތެއްގަ އެކަހަލަ ހިދުމަތްތަކަށް އަޅުގަނޑުމެންނަށް ވަކި ގޮތަކަށް އުސޫލު ކަނޑައެޅިދާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ސުޖާ. މި ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމެއް އެބަ ދެން އެނގިވަޑައިގަންނަވާނެ މި މާލޭގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން މި މާލެ ސިޓީ ކައުންސިލް ހިނގަމުންދާ ގޮތް މިހާރު ވަރަށް ސާފުކޮށް އެބަ ބަލަމުން ގެންދޭ. ދެންމެ އަޅުގަނޑު ހިތުން މި އަޅުމެން މުނިސިޕަލް ޑިޕާޓްމަންޓު ނުވަތަ މުނިސިޕަލް ކޮމިޓީގެ ޗެއާ އާދަމް ރަމީޒް ވިދާޅުވި ވަރަށް މުހިއްމު ވާހަކަފުޅެއް. މީގަ ހަގީގަތުގަ މި ވާގޮތަކީ، މި ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމަށް މި ގެނެވުނު ބަދަލުތަކާ އެކީގަ، މި އަޅުމެންނާ ފުއްލާވަރަކަށް ސަރުކާރާ ބައެއް މުއާމަލާތްތައް މި އެބަ ހިންގަން ޖެހޭ. މި މާލޭގެ ރައްޔިތުންގެ މުދާ މި ދެންމެ ސައިފް އެ ފާހަގަކުރެއްވި ފަދައިން އުސޫލެއްގެ ދަށުން ކުއްޔަށް ދޭން ބޭނުންވާ ހާލަތެއްގަ ކުއްޔަށް ދޭއިރުގަ، މީގެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ސަރުކާރުގެ އެއްވެސް މުއައްސަސާއެއް އިސްތިސްނާވެގެން ނުވާނެ. އެހެން މި ދަންނަވަން ޖެހޭ ސަބަބަކީ، މާލެ ސިޓީ ކައުންސިލްގެ މުދާ ބަލަހައްޓަން މި ތިބެނީ މާލޭގެ ރައްޔިތުން މުސާރަ ދީފަ ތިބޭ މުވައްޒަފުން. އަޅުގަނޑުމެން މި ކައުންސިލް ހިންގުމަށް ވަރަށް ބޮޑެތި ދަތިތައް މިހާރު ސަރުކާރުގެ ފަރާތުން އަންނަނީ ކުރިމަތި ކުރުވަމުން. މިސާލަކަށް ބަލާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކައުންސިލުން ސަރުކާރުގެ ބެލުމުގެ ދަށުގަ އޮންނަ ތަނެއް ނުވަތަ މި އިމާރާތެއް ނުވަތަ ބިމެއް ބޭނުންވެގެން އެދުނީމަ އަޅުގަނޑުމެން އަތުން އެބަ ކުލި ނަގާ އިނގޭތޯ. ހަމަ ނަގާ އިނގޭތޯ. ޗާޖް ކުރޭ. މާލޭގެ ރައްޔިތުންގެ ފައިސާއިން އެބަ ސަރުކާރުން ޗާޖް ކުރޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މީގެއިން ވަކި މާ ސަރުކާރު އިސްތިސްނާވާން ޖެހޭ ހާލަތެއް އޮވެގެން ވާނެ ކަމެއް ކަމަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. މާލޭ ރައްޔިތުންގެ މުދާ ކުއްޔަށް ދެވޭ އުސޫލުގެ ތެރޭގަ އެއްވެސް ފަރާތެއް އިސްތިސްނާވެގެން ނުވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވީމަ، ހުރިހާ ފަރާތްތަކަށް ވެސް ކުއްޔަށް ދެވޭނީ ފައިސާ ދީގެން އަގު ދައްކައިގެން. އޭގެ ތެރޭގަ ސަރުކާރު މުއައްސަސާއެއް، ޖަމިއްޔާއެއް، ޖަމާއަތެއް އޮވެގެން ވާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މާލޭގެ ރައްޔިތުން ބޭނުންވާނީ އެގޮތަށް އެކަން އޮންނަން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މާލޭގެ ރައްޔިތުންގެ މުދާ ކުއްޔަށް ދޭ ކަމުގަ ވާނަމަ، އެކަން ޖެހޭނީ ކުއްޔަށް ދޭން، އަގު ނެގެން ޖެހޭނެ، ރައްޔިތުންގެ އެކައުންޓަށް ފައިސާ ވަންނަން ޖެހޭނެ. ޝުކުރިއްޔާ. ޑެޕިއުޓީ ސައިފް. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވި ކަމެއް އިނގޭތޯ. އަޅުގަނޑު ނޭދެން މާލެ ސިޓީ ކައުންސިލްގެ އެއްވެސް ވެހިކަލްއެއް އެހެން އެއްވެސް އިދާރާއެއްގެ ބަޔަކު އޮޕަރޭޓް ކުރާކަށް. އޮޕަރޭޓް ކުރަންޏާ އޮޕަރޭޓް ކުރަންވާނެ މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުން. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންނަށް އޭތި ބަރާބަރަށް އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުން އެކަން ކުރެވޭނެ ގޮތަކަށް އޮންނާނެ ގޮތަކީ މި ވަރަށް މި އަޅުގަނޑުމެން އަތުގަ މިހިރީ ލިމިޓެޑް މި އިކުއިޕްމަންޓްސްތައް. އެހެންވީމަ އަޅުގަނޑުމެން އެ ގެންގުޅޭ ގޮތަށް އެހެން ބަޔަކު އެ ގެންގުޅެގެން އެ ލިބޭ ގެއްލުމަކާ ހެދި ދެން މާލޭގެ އަޅުގަނޑުމެން މި ދޭން ޖެހޭ ހިދުމަތްތަކަކަށް ބުރޫ އަރައިގެން ހިނގާދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އަނެއްހެން ގޯސް ވާހަކައެއް ނޫން ކައުންސިލަރ ނާޒިމާ ފާހަގަކުރެއްވީކީ. އެހެން ނަމަވެސް އަޅުގަނޑު އެދޭ ގޮތަކީ މާލެ ސިޓީ ކައުންސިލްގެ ވެހިކަލެއް އޮޕަރޭޓް ކުރަންޏާ އޮޕަރޭޓް ކުރަން ވާނީ މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުންނޭ. އިތުރު ފަރާތަކަށް އެ ފުރުސަތު އޮތުމަކީ އަޅުގަނޑު އެދޭ ކަމެއް ނޫނޭ. އެ ވާހަކަ ދަންނަވާލަން ބޭނުން. ސައިފް. މި މާފްކުރައްވާތި، އަޅުގަނޑު މި ތި ހިޔާލާ މުޅިއަކުން އެއްބަހެއް ނުވެވޭ. އެއީ އަޅުގަނޑުމެން އަތުން ވަރަށް ގިނަ ފަހަރު އުޅަނދު މިކަހަލަ ސްޕެޝަލިސްޓް އިކުއިޕްމަންޓް ހިފަނީ އެ ދާއިރާގެ މީހުން. އެހެން ނަމަވެސް އެ އިކުއިޕްމަންޓް ނެތިގެން. އެހެން ވަރަށް ގިނަ ފަހަރު އޮޕަރޭޓް ކުރާނެ މީހުން ތިބޭނެ. ދެން ކޮންމެ ގޮތެއްވިޔަސް ބަރު އެ ބާވަތުގެ މި ވެހިކަލް އޮޕަރޭޓް ކުރެވޭނީ އެކަމުގެ ލައިސަންސް އޮތް މީހަކު، އެ ނޫން މީހަކު ކުރުމަކީ މަނާ ކަމެއް މި ރަށުގެ ގާނޫނު. އެހެން އެ އޮތް މީހަކު ކުރަންވާނީ. ދެން އަޅުގަނޑަކަށް އެންމެ ރަނގަޅު ގޮތެއް ކަމަކަށް ނުފެނޭ، މެންޑޭޓް ކުރުމެއް އަޅުގަނޑުމެން އުޅަނދެއް ކުއްޔަށް ހިފަންޏާ އެއާ އެއްކޮށް އަޅުގަނޑުމެންގެ ޑްރައިވަރަކު ނޫނީ އޮޕަރޭޓަރަކު ކުއްޔަށް ހިފަން ޖެހޭނެ. އެހެން އަޅުގަނޑަކަށް ނުފެނޭ. މިސާލަކަށް ހަމަ އެމްޓީސީސީ ކަހަލަ ދައުލަތް ހިއްސާވާ ކުންފުނިތަކުން ވެސް ވަރަށް ގިނަ ފަހަރު އެދިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ކައިރި މިވެނި އެވެނި ކަމެއް، ސްނޯކް ލިފްޓު، މި ވެއްޓެން ހުރި ހޮޅިއެއް ނޫނީ ގަހެއް ކަނޑަން، އާންމު ސޭފްޓީއަށް، ޕަބްލިކް ސޭފްޓީއަށް މި އަސަރު ކުރާނެ ގޮތަށް ހުރި ތަނަކަށް ފަރުވާ ކުރަން ވެގެން އަޅުގަނޑުމެންގެ. އެހެންވީމަ އެ ހާލަތުގަ އަޅުގަނޑުމެންނަށް އެ ކުއްޔަށް ދޭ، ދެން އެހެނެއް ނޫން. އެ ކުރާ ގޮތަކުން އެއަށް ލިބޭ ގެއްލުން އަޅުގަނޑުމެންނަށް ހިފޭނެ ގޮތެއް އެބައޮތް މީގަ. ގެއްލުމެއް ވެއްޖެޔާ ހިފޭނެ އިނގޭތޯ އޭގެ އަގު އަޅުގަނޑުމެންނަށް. އެހެން އެކަން އެބަ، އެހެންވީމަ އަޅުގަނޑަކަށް މުޅިއެއްކޮށް އެއްބަހެއް ނުވެވޭ. ދެން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ވަނީ ވިޔާ ހަމަ އިތުރު ކުރައްވަންވީ އެކަމަށް. އެއީ ލިމިޓް ވެދާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެނޭ، އަޅުގަނޑުމެން އަތުން ކުއްޔަށް ހިފާ މީހުން. ދެން އަނެއްކޮޅު އަޅުގަނޑުމެންގެ މުވައްޒަފުންގެ ދަތިކަން. އެއްޗިހި އޮޕަރޭޓް ކުރާ އަޅުގަނޑުމެންގެ ތެރެއަކު ނެތް މާގިނަ މީހުންނެއް ބަރު އެއްޗިހި ދުއްވާ އެއްޗިހި މި މެނޫވާ ކުރަން އިނގޭ. އެހެންވެއްޖެ އަޅުގަނޑުމެންގެ މުވައްޒަފުން ކޮންމެ ކުއްޔަށް ދޭ ފަހަރަކު ވީއްލަން ޖެހޭނެ އެ ކަމަކަށް، އެ މަސައްކަތަކަށް. އެހެން ވެސް ނުވާނެ ގޮތަކަށް ކުރުން މުހިންމުހެން އަޅުގަނޑަށް ހީވޭ. އަޅުގަނޑުމެންގެ ކެޕޭސިޓީއަށް ވެސް ވިސްނަންވާނެ. އަދި ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެން އުޅަނދެއް ކުއްޔަށް ހިފާ ފަހަރަކު އަޅުގަނޑުމެން އަތުން އެ މުވައްޒަފެއް ގެއްލިގެން ދާ ގޮތަށް އެ ވަގުތަށް އެ މީހެއްގެ ބޭނުން އަޅުގަނޑުމެންނަށް ނުހިފޭ ގޮތަށް އޮތުމަކީ ވެސް އެންމެ ރަނގަޅު ގޮތެއް ކަމަކަށް ނުވާނެ. ދެން ޑެމޭޖެއް ވެއްޖިއްޔާ، އެއަށް ކަމެއް ވެއްޖިއްޔާ، އަގު ހިފޭނެ އުސޫލެއް ކަންނޭނގެ މީގެ ތެރޭގަ ހިމަނަންވީ. އަޅުގަނޑަށް ފެންނަ ގޮތް ދަންނަވާލީ. ޝުކުރިއްޔާ. ޒަމީރު. އާދެ، މި އިކުއިޕްމަންޓް ކުއްޔަށް ދޭއިރުގަ، ދުއްވާ ވެހިކަލް ކުއްޔަށް ދޭއިރުގަ، މިތަނަކުން ނެތް މި އުސޫލުގަ ބުނެފަކާއި ޑްރައިވަރަކާ ނުލާ ދޭ ވާހަކައެއް ވެސް. އެހެންވީމަ، މި އެއްޗިއްސަކީ އާންމުކޮށް ހަމަ ދުނިޔޭގަ ވެސް ރާއްޖޭގަ ވެސް ހަމަ އެކި ކުންފުނިތަކުން ވެސް ކުއްޔަށް ދޭއިރުގަ އޮޕަރޭޓަރާ އެއްކޮށް ދޭ އެއްޗެއް. ދެން ސިޓީ ކައުންސިލްގަ މިސާލަކަށް ސްނޯކް ލިފްޓެއް އޮތްޖާ ސިޓީ ކައުންސިލްގަ ހުންނާނެ ސްނޯކް ލިފްޓް ޑްރައިވަރެއް. އެހެން ވެއްޖެ ކަމަށް ވެއްޖާ ސްނޯކް ލިފްޓް އެކަނި ދީފަ ޑްރައިވަރު ކުރާނީ ކޮން މަސައްކަތެއްތޯ؟ އެހެންވީމަ، އެހާ ބޮޑަށް ބަހުސް ކުރަންވީ ކަމެއް ނޫން ކަންނޭނގެ މީ. މެޝިނަރީޒް ދޭއިރުގަ އެ މެޝިނަރީޒްގެ އޮޕަރޭޓަރާ އެއްކޮށް މީތި ދޭނީ. އެހެންވީމަ، އޮޕަރޭޓަރު ވަކިން ކުއްޔަށް ނަގާކަށް ނުޖެހޭނެ. އޭގެ އަގު ސިޓީ ކައުންސިލުން މި މުނިސިޕަލް ކޮމިޓީން ކަނޑައަޅާނީ އޮޕަރޭޓަރާ އެއްކޮށް، އޮޕަރޭޓަރާ ވަކިންނެއް ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މިއަދު މި އެޖެންޑާ ކުރެވިފަ މިއޮތް އައިޓަމަކީ މި މާލެ ސިޓީ ކައުންސިލްގެ އާލާތާ އުޅަނދު ކުއްޔަށް ދޫކުރުމާ ބެހޭ. އިނގޭތޯ، މި ގަވާއިދުގެ ދަށުން މީގެ މަގްސަދު ވެސް އެބައޮތް ވަރަށް ރަނގަޅަށް ފާހަގަ ކުރައްވާފަ. މަގްސަދަކީ މާލެ ސިޓީ ކައުންސިލްގެ މިލްކުވެރިކަމާ ބެލުމުގެ ދަށުގަ ހުރި އާލާތާ އުޅަނދު ދައުލަތުގެ އެހެން މުއައްސަސާތަކާ އަމިއްލަ ފަރާތްތަކުގެ ބޭނުމަށް ކުއްޔަށް ދިނުމުގަ އަމަލު ކުރަންވީ ހަމަތަކާ އިޖުރާއަތްތައް ބަޔާން ކުރުމާ އެކަމުން ކައުންސިލަށް ފީ ނެގޭނެ އުސޫލު ކަނޑައެޅުން. އިނގޭތޯ، މި ބަޔަކަށް މި އެހީތެރިވުމުގެ ގޮތުން ނުވަތަ މިކަހަލަ މި އުޅަނދު އަދި އާލާތްތައް ނެތް ފަރާތްތަކަށް މިކަން އެހީތެރިވުމުގެ ގޮތުން ކުރާ ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ މި ފުރަތަމަ މަގްސަދެއް ނޫން. އިނގޭތޯ، ސިޓީ ކައުންސިލަކީ، މާލެ ސިޓީ ކައުންސިލަކީ މި ރާއްޖޭގެ އާބާދީގެ ތިންބައިކުޅަ ދެބައި ދިރިއުޅެނީ މާލެ ސިޓީގަ ކަމަށް ވާއިރުގަ، މާލެ ސިޓީގެ އެންމެ މުހިއްމު އެއް މެންޑޭޓަކީ މި މާލެ ސިޓީއަށް ޚިދުމަތް ފޯރުކޮށްދިނުން. އެހެންވީމަ މާލެ ސިޓީއަށް ޚިދުމަތް ފޯރުކޮށްދޭން މި ހުރި މި މަނެ އާލާތްތަކާ އުޅަނދުތަކުގެ ވާހަކަ އަސްލު މި ދައްކަނީ. އިނގޭތޯ؟ އެހެންވީމަ މާލެ ސިޓީގެ މި ކަންތައްތަކަށް މާލެ ސިޓީގެ ރައްޔިތުންނަށް މާލެ ސިޓީ ކައުންސިލުން ޚިދުމަތް ފޯރުކޮށްދޭން ދަތިތަކެއް އަތުވެދާނެ ނުވަތަ އެ ބޭނުންކުރާ އުޅަނދެއް ގެއްލުމެއް ލިބިދާނެ ކަމެއް ދިމާވެގެން މާލެ ސިޓީން ފޯރުކޮށްދޭން ޖެހޭ ޚިދުމަތަކަށް މި ބުރޫއަރާ އެކަން ނުކުރެވި މި ވެގެން ދިއުމަކީ އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ކައުންސިލުން އެދޭނެ ގޮތެއް ނޫން، އެދިގެން ވެސް ވާނެ ގޮތެއް ނޫން އެއީކީއެއް. އެހެންވީމަ އަޅުގަނޑުމެން 18 ދާއިރާ ތިބިއިރު، 18 ދާއިރާއަށް މި ޚިދުމަތް ފޯރުކޮށްދިނުން އެއީ އަސްލުގަ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުން އެއީ މާލެ ސިޓީ ކައުންސިލްގެ އެންމެ ބޮޑު ޒިންމާއަކީ. އެއްޗެހި ކުއްޔަށް ދިނުމެއް ނޫން. އެއީ ދެވަނަ ކަމެކޭ. މި ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ޚިދުމަތް ދިނުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަގުބޮޑު މުދާ މި ހަލާކުވެ އެކަހަލަ އެއްވެސް ކަމެއް ދިމާވެދާނެ ކަމެއް މި ދިމާވުމަކީ އެއީ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދޭން ޖެހޭއިރު އެކަމަށް އަސަރު ކުރާނެ ކަމަކަށް ވާތީ މި ޑެޕިއުޓީ މޭޔަރ އެ ފާހަގަ ކުރެއްވި ގޮތަށް އަޅުގަނޑަށް ތާއީދު ކުރެވެނީ. އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެންގެ އޮޕަރޭޓަރެއް ނެތި މި އަޅުގަނޑުމެންގެ ވެހިކަލްއެއް އެހެން ތަނަކަށް ކުއްޔަށްދީ މި އެއީކީއެއް ނޫނޭ އަސްލު އަޅުގަނޑުމެންގެ މައިގަނޑު މަގްސަދަކީ. އިނގޭތޯ، އަޅުގަނޑުމެން މާލެ ސިޓީން ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުން އެއީ މައިގަނޑު މަގްސަދަކީ އަސްލުގަ ކައުންސިލްގެ. އެކަމަކު ބަޔަކަށް މި އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން މި ސަރުކާރުގެ ބައެއް މުއައްސަސާތަކާ އަދި އަމިއްލަ ފަރާތްތަކަށް ވެސް މިކަހަލަ މި ވެހިކަލްތަކަކީ ވަރަށް އަގުބޮޑެތި ވެހިކަލް މި ދައްކަނީ. އެހެންވީމަ، މި ގެއްލުމެއް ވެގެން އަޅުގަނޑުމެން ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތަށް ބުރޫ އަރާފާނެ ކަމެއް ދިމާވެދާނެ ކަމެއް އެ ނުކުރެވޭނެ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ކަމަކަށް. އިނގޭތޯ؟ އެހެންވީމަ ކުއްޔަށް ދޭއިރުގަ ކުއްޔަށް ދޭން ވާނީ އަޅުގަނޑުމެންގެ ވެހިކަލެއް ކުއްޔަށް ދޭން ވާނީ އަޅުގަނޑުމެންގެ އޮޕަރޭޓަރެއް އޭގަ ހުރެގެން. އެ އަޅުގަނޑަށް ތާއީދު ކުރެވޭ ގޮތަކީ. އެހެންވީމަ ހަމަ އެ ވާހަކަ ހިއްސާކޮށްލަން ބޭނުންވީ. ޝުކުރިއްޔާ. އަޅުގަނޑު ދެން މި ސައިފް، ދެން އަޅުގަނޑު ސައިފް ފުރުސަތެއް ދެއްވައި. މި މިހާރު އޮޕަރޭޓަރ ހުންނަންވާނެކަން އަޅުގަނޑުމެންނަށް ދެން އެބަ ވަރަށް ގިނަ ކައުންސިލަރުން ވާހަކައިން ފާހަގަކުރޭ. ދެން އެހެން އެކަމަށް ރިއާޔަތް ކުރެވޭނެ ކަހަލަ މި ޔަގީންކަން މި އުސޫލު ތެރެއިން ލިބޭ ކަހަލަ ގޮތަކަށް ސައިފްގެ ފުރުސަތުގަ ހުށަހެޅުމެއް ގެނެސްދެއްވުމަށް އެދެން. ނާޒިމާ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުމީ، ޝުކުރިއްޔާ މޭޔަރ. މި މިސާލަކަށް އިނގޭތޯ އަޅުގަނޑުގެ ސުވާލަކީ މި އިހަށްދުވަހު މި އަމީނީ މަގުގަ ގަސް ކެނޑި. އިނގޭތޯ އަޅުގަނޑުމެންގެ ހަމަ މި މުވައްޒަފުން އަޅުގަނޑުމެންގެ ވެހިކަލް މިސާލަކަށް އެކަހަލަ ހާލަތެއް ދިމާވި. އަޅުގަނޑުމެން ކައުންސިލުން ނިންމީ އަޅުގަނޑުމެން އެކަމުގަ އެހީތެރި ނުވާ، އަޅުގަނޑުމެން ގަސް ނުކަނޑާ. އެކަމަކު އަޅުގަނޑުމެން ގެޒެޓް ކޮށްފަ މިއޮތީ އަޅުގަނޑުމެންގެ މި އަނެއް އާލާތްތައް ކުއްޔަށް ދިނުމުން އެބައޮތް. އެހެންކަމަށް ވާނަމަ ހަމަ ކޮން ފަރާތަކުން އެދުނަސް އެ އާލާތްތައް ކުއްޔަށް ވެސް ދޭންޖެހޭނެ. އެހެންވީމަ އޭގަ އަޅުގަނޑުމެންގެ އޮޕަރޭޓަރެއް ހުންނަ ކަމަށް ވަންޏާ ހަމަ އެއްކަލަ މާނެ ބަދުނާމު އަޅުގަނޑުމެންނަށް އެބަ އާދޭ. އެހެންވެގެން އަޅުގަނޑު ހިތަށް އެރީ މިހިން މިކަން އަޅުގަނޑުމެން އަނެއް ވަކި ހާއްސަ ހާލަތެއްގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން އެކަމުގަ ބައިވެރި ނުވާ. އެހެން ކަމަށް ވާނަމަ އަޅުގަނޑުމެން އަދި އުޅަނދު ކުއްޔަށް ދޫކުރި ކަމުގަ ވިޔަސް އެ ސަރުކާރަށް އެއްބާރުލުން ދިނުމުގެ ގޮތުން އުޅަނދު ކުއްޔަށް ދޫކުރި. އެކަމު އަޅުގަނޑުމެންގެ ވިސްނުމާ އަޅުގަނޑުމެން 18 ކައުންސިލަރުން ނިންމާފަ އޮންނަ ގޮތަކާ ހިލާފުވާ ކަމަކަށް އެޗްބީބީއަކަށް އެއެއް ނޭނގޭނެ. އެޗްބީބީން ހަމަ އެ ހިދުމަތަކަށް އެދުނީމަ އެކަން ކުރާނެ. އެހެންވެގެން އަޅުގަނޑު އެ ވާހަކަ ދެންނެވީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ރަމީޒް. ޝުކުރިއްޔާ. މި އުސޫލުގެ މީނީ މާލެ ސިޓީ ކައުންސިލްގެ އާލާތްތަކާ އުޅަނދުތައް ކުއްޔަށް ދޫކުރުމާ ބެހޭ އުސޫލު. މިއަށް އަޅުގަނޑު އިތުރުކޮށްލަން ބޭނުން އަދި ހިދުމަތް. އެއީ މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު އެބަ ރިކުއެސްޓް ކުރޭ މި އަޅުގަނޑުމެންނަށްވުރެ ބޮޑު ރޭމްޕެއް އިން ބަޔަކު ނެތް އަނެއް މި މާލެ ރީޖަންގަ. އެހެން ބޮޑެތި ވެހިކަލްތައް ދޮވެ އަޑި މި މަސައްކަތް ކުރުމަށް އެ ބައެއް މި ކުންފުނިތަކާ މި ބައެއް ކުންފުނިތަކުން އެބަ ރިކުއެސްޓް ކުރޭ. އެހެންވީމަ މި އުސޫލަށް އެބައި އިތުރު ކުރެވިއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީ ވަރަށް މި އިތުރުވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ފެނޭ. މިސާލަކަށް މި އެމްޓީސީސީގެ އެހެރަ ބޮޑެތި މި ބަސްތަކާ މި މިނީ ބަސްތަކާ އެ އެއްޗިހި ވެސް އަޑި ދޮވެވޭނެ އެއްވެސް މި ސިސްޓަމެއް މި ސަރަހައްދަކު ނެތް. ދެން އަޅުގަނޑުމެންނާ އެމީހުން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާފި އެ ކަންތައްތައް މިކޮޅުން އަގުދީގެން ކުރެވޭނެ ކަހަލަ އުސޫލެއް ހަމަޖައްސާ ދިނުމަށް. އެހެންވީމަ މި އުސޫލަށް އެބައިވެސް އެޑުކޮށްލުން އަޅުގަނޑު ހުށަހަޅާލަން. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި ކައުންސިލް މެމްބަރުން އެ ފާހަގަކުރެއްވި ނުކުތާތަކާ ގުޅިގެން ފަސްވަނަ މާއްދާގެ ނޫނަށް އަޅުގަނޑު ނޫނު ކުރިން ހުށަހެޅި ގޮތާ ޚިލާފު ކުރަނީ، މި ބަދަލު ކުރަނީ. ނޫނަށް އަޅުގަނޑު ހުށަހަޅަނީ އުޅަނދެއް ކުއްޔަށް ދޭން ވާނީ އޭގެ އޮޕަރޭޓަރާ އެކުގައޭ. އިނގޭތޯ؟ މިތަނުގެ ކޮންސެންސަސްއެއް އޮތީ އެގޮތަށް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ދެން މި މުނިސިޕަލް ކޮމިޓީގެ ޗެއާ އެ ފާހަގަކުރެއްވީ މުހިންމު ނުކުތާ. އެހެންނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ކުއްޔަށް ދިނުމާ ބެހޭ އުސޫލެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކުއްޔަށް ދެވޭނެ ހިދުމަތުގެ އުސޫލެއް އަޅުގަނޑުމެން އެކުލަވާލަން ޖެހޭނެ. އެއީ ބައިވަރު ހިދުމަތް އެބަހުރި. އެންމެ ހިދުމަތެއް ނޫން. މިސާލަކަށް ގަސް ކެނޑުން ގޭގެއިން ވެސް އެދޭ، ސަރުކާރުގެ މުއައްސަސާތަކުން ވެސް އެދޭ. އެކަމަކަށް އަދި އަޅުގަނޑުމެންނަކަށް ނެތް ލާރި ނެގޭނެ، ފައިސާ ނެގޭނެ އުސޫލެއް. އެހެން މުހިއްމު ވާހަކައެއް އަޅުގަނޑުމެން އުސޫލެއް ކޮންމެހެން އެކުލަވާލަން ޖެހޭ ކަމެއްގެ ވާހަކަ ތި ފާހަގަކުރެއްވީ. އެހެންވީމަ ހިދުމަތް ދޭނެ ބައެއް ކަހަލަ ހިދުމަތްތައް ހިމެނޭ ގޮތަށް ލިސްޓެއް ކުރެވި، އެ ހިދުމަތް ފޯރުކޮށްދޭނެ ގޮތުގެ ރެޖީމެއް އަޅުގަނޑުމެން ޖެހޭނީ ވަކި އުސޫލަކުން ގާއިމް ކުރަން ކަމަށް ފެންނަނީ. ކައުންސިލަރ ނަހުލާ، މި ޑެޕިއުޓީ މޭޔަރ އަދި މި ކައުންސިލަރ ޒަމީރު އެ ފާހަގަކުރެއްވި ކަންބޮޑުވުންތަކަށް ހައްލު އަންނާނެ ގޮތަށް ފަސްވަނަ މާއްދާގެ ނޫނު އަޅުގަނޑު މި ހުށަހެޅީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އެހެންމަ ތި ވިދާޅުވި ގޮތަށް މި ޚިދުމަތާ ގުޅޭ އާ އުސޫލެއް، އިތުރު އުސޫލެއް ތައްޔާރުކޮށްދެވުން އެދެން. އެހެންވީމަ ވޯޓަކަށް ދާނެ. ސުޖާ، މާފް ކުރައްވާ. ސުޖާ. އަޅުގަނޑު ދެންމެ ކައުންސިލަރ ނާޒިމާ އެ ފާހަގަކުރެއްވި ޕޮއިންޓަށް މި އަޅުގަނޑުމެން މި ވެހިކަލްތައް ކުއްޔަށް ދޭއިރުގަ އިންނާނެތާ މިކޮޅުން ފާހަގަކޮށްފަ މި އެޗްބީބީން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އެކަމަށް އެދިވަޑައިގަންނަވަން އޮންނާނެތާ ވަކި ފޯމެއް ދޮއްތޯ؟ އޭގަ އޮންނާނެތާ އެކަމެއް އެ ވެހިކަލްއަކުން ކުރަން ބޭނުންވާ ބޭނުން ޖަހާފަ ދޮއްތޯ؟ އޭރަށް ދެން އަޅުގަނޑު ހިތުން މި މިސާލަކަށް ދޮގު ހަދައިގެން ބަޔަކު ގެންދިޔައީޔޯ މި ލިފްޓް. ގެންގޮސް ގަސް ކެނޑިއްޔޭ. ދެން އޭރަށް ޕަބްލިކްގަ އަޅުގަނޑުމެންނަށް ވެސް ފެންނަމުން ދާނެތާއޭ މިހާރު. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާ އެ ބޭފުޅުން ނެގި ސަބަބު އޮންނާނެތާ ބަޔާންކޮށްފަ ދެއްތޯ. އެހެން ވެއްޖެ ދެން ދޭން ނޫނިއްޔާ ނުދޭން އެ ސަބަބުގެ މައްޗަށް ބަޔާންކޮށް. އެހެން ނަމަވެސް އެ ފޯމުގަ މިސާލަކަށް އޮވެދާނެ ދޮގު މައުލޫމާތެއް ޖަހާފަ. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާމުން އެ އަޅުންމެންނަށް އޭތި ބެލެހެއްޓޭންނުން ހެއްޔޭ؟ މިހާރު ސައިފް ވިދާޅުވި ގޮތުން ވިއްޔާ މި އޮޕަރޭޓަރާ އެކީގަ މި ކުއްޔަށް ދިނީމަ ދެއްތޯ؟ އެހެން އެއީ އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ޝުކުރިއްޔާ މޭ. ސައިފް ފަހުން އެ ހުށައެޅި ހުށައެޅުން ހަމަ ތާއީދުކޮށް، އެ އިންގޮތަށް ފާސްކުރަން އަޅުގަނޑު ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އެހެންވީމަ، މާލެ ސިޓީ ކައުންސިލްގެ އާލާތާ އުޅަނދު ކުއްޔަށް ދޫކުރުމުގެ އުސޫލަށް މި ގެނެވުނު އިސްލާހުތަކާ އެކުގަ އެއީ އުސޫލު ތަންފީޒު ކުރާ ފަރާތް ތިންވަނަ މާއްދާއަށް ގެނެވޭ އިސްލާހު، މި އުސޫލު ތަންފީޒު ކުރާނެ މާލެ ސިޓީ ކައުންސިލްގެ އާންމު ޚިދުމަތްތަކާ ބެހޭ ބަޔާނެއް. އަދި އޭގެ އިތުރަށް ފަސްވަނަ މާއްދާގެ ނޫނެއް އިތުރުކުރެވި، ނޫނު އޮންނަންވާ ގޮތް ސައިފް ހަމަ އެއްފަހަރު ވިދާޅުވެދެއްވާ. ނޫނަށް އިތުރުކުރަން، ނޫނަކީ އުޅަނދެއް ކުއްޔަށް ދޭން ވާނީ އޭގެ އޮޕަރޭޓަރާ އެކުގައޭ. އަދި އަޅުގަނޑު މި ފާހަގަކޮށްލާ ނުވަވަނަ މާއްދާގެ އޮތީ މި ގަވާއިދަށް އޮތް ތަންކޮޅު މި އުސޫލަށް އެ ގޮތަށް ބަދަލުކޮށްލަން. އެއީ ލިޔުމުގެ ކުށެއް. އާދެ، ލިޔުމުގެ ކުށް އިސްލާހު ކުރުމާ އެކު ނޫނު އުޅަނދު ކުއްޔަށް ދޭން ވާނީ އެ އުޅަނދު އޮޕަރޭޓް ކުރާނެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފަކާ އެކުގައި. އާދެ. އާދެ. ރަމީޒް. ސުޖާ ހުށައެޅި ހުށައެޅުމަކަށް އެއްވެސް ފަރާތަކުން ތާއީދެއް ނުކުރޭ، އޭތި ނިންމި ގޮތެއް ވެސް ނޭނގެ. މި ސުޖާ ހުށައެޅުއްވީ މި ހުރިހާ ބޭފުޅުންނަށް ވެސް ދޭންޖެހެނީ ކުއްޔަށޭ. އެހެންމަ ހިލޭ ދޭންޖެހޭ އެއްވެސް ބައެއް ނެތޭ. އޯކޭ. ސައިފް. މީގަ އަދި އެހެން ނުޖެހި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންގެ އެއްޗެއް ދެވޭނެ އަޅުގަނޑުމެން ރުހުނިޔާ. އެހެންވެ މިސާލަކަށް އަޅުގަނޑުމެން އެންމެންނަށް އެއްބަސް ވެވޭ ވަރު ގައުމީ ކަމެއް ވެއްޖެޔާ ދެވޭނެ. ދެން ސީދާ އެ ކޮންމެ ފަރާތަކަށް ދެވޭނީ ކުއްޔަށޭ ބުނީމާ ކާރިސާއެއް ހިނގާ ދުވަސް ނުދެވިފަ އޮންނާނެ. އެހެން އަޅުގަނޑުމެން ނިންމަނީ މި. މުނިސިޕަލް ކޮމިޓީން ނިންމާނީ. އަދި މީހަކު އެދުނަކަސް ނުޖެހޭ ދޭކަށް ވެސް. އަޅުގަނޑުމެންގެ މަސައްކަތް ހުރި ގޮތުންނާ، އެއީ އަޅުގަނޑުމެންގެ މި އެއްބަސް ވެވޭ ބާވަތު ކަމެއް ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ކުއްޔަށް ދޭނީ. މީގަ ހަމަ އެދޭ ކޮންމެ މީހަކަށް ކުއްޔަށް ދޭކަށް ވެސް ނުވެސް ޖެހޭމެ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ދެން ހަމަ މި އަޅުގަނޑުމެން މިއުޅެނީކީ އަޅުގަނޑުމެން އަތުގަ ހުރި އެއްޗެހި ކުއްޔަށް ނުދެވިގެނެއް ވެސް ނޫންތާ ދެއްތޯ؟ އަޅުގަނޑުމެން މި އަތުގަ ނެތް މާ ގިނަ އެއްޗެއް ވެސް. ދެން މިއުޅެނީ ހިދުމަތެއް ދެވޭތޯ މާލެ ރައްޔިތުންނަށް މައިގަނޑު މަސައްކަތް ކުރަމުން. އާދެ، ޑެޕިއުޓީ އެއްޗެއް ވިދާޅުވަމުން. އަޅުގަނޑު ހަމަ އެންމެ ކަމެއް އެޑުކޮށްލަން ޓްރާންސްޕޭރެންސީއަށްޓަކާ އިނގޭތޯ. މި އަޅުގަނޑުމެން މި ދެންމެ ތި ފާހަގަކުރެއްވި ކަންތައްތައް ތެރޭގަ މިސާލަކަށް ބުނާނަމަ ބޮޑު ގައުމީ ކަމެއްކަމުގަ ވިޔަސް އަދި އަނެއް މި އެނޫން ގޮތަކަށް މި ބަޔަކަށް އަޅުމެން އެހީތެރިކަމެއް ހިލޭ ކޮށްދޭން ބޭނުންވާ ކަމަށް ވަންޏާމު، މޭޔަރުގެ ލަފާފުޅާ އެކީގަ އެކަން ނިންމާނީ މުނިސިޕަލް ކޮމިޓީގެ ކޮމިޓީންނޭ. އެއީ އެގޮތަށް އޭގަ މެންޝަން ކޮށްފަ އިނުމަކީ ބުއްދިވެރިކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފެންނާތީ އެ ވާހަކަ ދަންނަވާލަން ބޭނުންވީ. އެކަން އެޑުކޮށްލާފަ އަޅުމެން ފާސްކޮށްލީހާ އަޅުގަނޑަށް ރަނގަޅުވާނެ. ނޯ، އަޅުގަނޑު މި ދެންނެވީ ހަމަ މި އޭގަ މާލީ އިލްތިމާސް ވިޔަސް މި އޭގަ މި ހިލޭ އަޅުގަނޑުމެން އެ ދޭން ނިންމާ މިސާލަކަށް ބުނާނަމަ މި ކޯސްއަކަށް އަޅުމެން އެ ދެނީ. މިސާލަކަށް ގައުމީ ބޮޑު ކަމަކަށް އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ކަމެއް ވެއްޖިއްޔާމު، މޭޔަރގެ މި ލަފާފުޅާ އެކީގަ މުނިސިޕަލް ކޮމިޓީން ނިންމާނީ އަނެއް މި އޭތި އަޅުމެން އެގޮތަށް ދޫކުރަން. އާދެ. އެހެންވީމަ، ލިޔެލަން އާދެ، ކުޑަ ވަގުތުކޮޅެއް އަރުވާނަން. ޒަމީރު. އާދެ، އަޅުގަނޑު ހަމަ ހަބަރު ލިޔާ ފަރާތްތަކަށް މި ފުރުސަތުގެ ބޭނުން ކޮށްލަނީ މި މިއަދު އަނެއްކާ ފަލަސުރުހީގެ ލިޔާނީކީ ނޫނޭ ސިޓީ ކައުންސިލުން މިއުޅެނީ ވެހިކަލް ކުއްޔަށް ދޭށެކޭ. މާލޭގަ ގެންގުޅެނީ އެންމެ ދެ ސްނޯކް ލިފްޓް. އެހެންވީމަ، އެ ދެ ސްނޯކް ލިފްޓަށް ވަރަށް ޑިމާންޑް ބޮޑު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބަޔަކަށް އެ ސްނޯކް ލިފްޓް ދެވޭކަށެއް ނެތް މި އުސޫލު ނަހަދޭ. އެހެންވީމަ ހަގީގަތުގަ ސްނޯކް ލިފްޓަށް ނިސްބަތްވެގެން މި އުސޫލު ހެދިގެން މި އަންނަނީ ހުރިހާ ވެހިކަލްތަކަށް. އެހެންވީމަ ރިޕޯޓަރުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހަމަ ސިޓީ ކައުންސިލުން ވެހިކަލް ކުއްޔަށް ދޭން ފަށަން ވެގެން ނުދެވިގެން އުޅޭ ވާހަކަ މިއަދު ފަލަސުރުހީގަ ނުލިޔުއްވައްޗޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ޒަމީރު ވާހަކަ ވަރަށް ބޮޑަށް ތާއީދު. އަޅުގަނޑުމެން ނޫޅެ މި ކުއްޔަށް ދޭން، މި ކުލީ އަނެއް ވިޔަފާރި ފަށާކަށް ނުވާނެ ކަމެއް އުޅެނީކީ ދެއްތޯ. ހަމަ ވަރަށް ފަސޭހަ އަޅުގަނޑުމެން ބަދުނާމު ކުރުމަކީ ވަރަށް ބައެއް ބޭފުޅުން ކުރާ ހިތްވާ ކަމަކަށް ވެފަ މި އޮންނަނީ. އެހެންވީމަ ވީހާވެސް ޓްރާންސްޕޭރެންޓް ވެވޭތޯ، ހަމަޖެހޭ އުސޫލެއް ބޭއްވޭތޯ ދެއްތޯ. މިހާރު ހަމަ ކުރަމުންދާ ކަމެއް ތަންކޮޅެއް ހަމައަކަށް އަޅުވައިގެން ދެފުށް ފެންނަ ގޮތަކަށް، ސްޓްރަކްޗާޑް ގޮތަކަށް ގެންދަން. އާ ކަމެއް ކުރާކަށް ނޫޅެ އަޅުގަނޑުމެން ދެއްތޯ. އަޅުގަނޑުމެންގެ މައިގަނޑު މަސައްކަތް އަޅުގަނޑުމެން ކުރާނެ. ކުރާއިރުގަ ހަމަ މީ ހަމަ ވަރަށް ވަރަށް ހަމަ ބޭނުން ޖެހިގެން ހަމަ އެކި ފަރާތްތަކުން އެދޭ. އެކަމު އެކި މީހުން އެކި ގޮތަށް ކަން ކުރުމަކީ ކޮށްގެން ވާނެ ކަމަކަށް ނުވާތީ އެ އުސޫލެއް މި ހަދާލަނީ. އާ ކަމެއް ތައާރަފް ކުރަނީކީ ނޫނޭ. އާދެ، ސައިފް. މި ޑެޕިއުޓީ މޭޔަރ އެ ފާހަގަކުރެއްވި ކަންތައް ހިމެނުމަށްޓަކާ މި ހަތްވަނަ މާއްދާއަށް އަކުރެއް އިތުރުކުރަން. އެއީ ބާ އިތުރުކުރާނީ މާލޭ ސިޓީ ކައުންސިލުން ކުއްޔަށްދޭ އާލާތެއް ނުވަތަ އުޅަނދެއް އާއްމު މަސްލަހަތަށްޓަކާ ކުލި ނުނަގާ ގޮތަށް ދޫކުރެވިދާނެ. އެމަގުން ދޫކުރެވޭނީ މުނިސިޕަލް ކޮމިޓީގެ ލަފަޔާ އެކު މޭޔަރުގެ ލަފަޔާއި މޭޔަރުގެ ހުއްދަޔާ އެކުގައެވެ. ތާއީދު ކުރައްވާތޯ އެއްވެސް ބޭފުޅަކު؟ އޯކޭ. އެހެންވީމާ، މާލެ ސިޓީ ކައުންސިލްގެ މި އުސޫލު އަޅުގަނޑު ވޯޓަކަށް ދާނެ. މާލެ ސިޓީ ކައުންސިލްގެ އާލާތާއި އުޅަނދު ކުއްޔަށް ދޫކުރުމާ ބެހޭ އުސޫލަށް މިހާރު މި ގެނެވުނު އިސްލާހުތަކާ އެކުގަ އެއީ، މި އުސޫލުގަ ތިންވަނަ މާއްދާއަށް ގެނެވޭ އިސްލާހެއް. އެއީ މި އުސޫލު ތަންފީޒު ކުރާނީ މާލެ ސިޓީ ކައުންސިލްގެ އާއްމު ހިދުމަތްތަކާ ބެހޭ ބައިންނޭ. ދެން ފަސްވަނަ މާއްދާގެ ނޫނަކާ ނޫނެއް އިތުރު ކުރުން، އެއީ އުޅަނދު ކުއްޔަށް ދޭއިރުގަ މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފަކު އޮޕަރޭޓަރެއް ގޮތަށް ހުންނަ ގޮތަށް ކުއްޔަށް ދިނުން. ސީދާ އިބާރާތް ދެން ފުރިހަމަ ކޮށްލައްވާނެ ސައިފް. ދެން މި ކޮން މާއްދާގެ ބާއެއްތޯ އިތުރުވީ؟ ހަތްވަނަ މާއްދާގެ ބާއެއް ގޮތުގަ މި މުނިސިޕަލް ކޮމިޓީގެ ލަފަޔާ އެކުގަ އަޅުގަނޑުމެން މި އާއްމު މަސްލަހަތާ ގުޅުން ހުރި ކަންކަމުގަ ހިލޭ ދެވޭނެ އުސޫލު އެ ޕްރޮވިޝަން ލާފަ. ދެން މި އުސޫލު، ދެން ނުވަވަނަ މާއްދާގެ ސައިޑް މި އެ އިސްލާހެއް އެއީ ގަވާއިދު އެ އިމްލާ ކުށެއް އުސޫލަށް އަމަލު، އުސޫލަށް ބަދަލު ގެނައުން. މި ބަދަލުތަކާ އެކުގަ މި އުސޫލު ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިނގޭތޯ، މިވަގުތު ވަޑައިގެން ތިއްބެވި 13 ކައުންސިލަރުން އިއްތިފާގުން ފާސްވި. ޝުކުރިއްޔާ. ދެން މިއޮތީ ކައުންސިލަރ ނަހުލާ ހުށަހަޅުއްވާ މައްސަލައެއް ބަށިބޯޅަ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި އެޖެންޑާއަށް މި އިސްލާހު ހުށައެޅުނު ގަޑީގަ އަޅުގަނޑަށް މި ވާހަކަ ދަންނަވާ ނުލެވި އޮތީމަ ހަމަ މި ދަންނަވާލަން ބޭނުންވޭ. އިނގޭތޯ، މި ހަމައެކަނި ބޭނުންވެގެން މި އުޅެނީކީއެއް މި އަންހެނުންގެ ޚާއްޞަ މި ސަގާފީ ކުޅިވަރެއް ގޮތުގަ މި ބަށިބޯޅައިގެ ވާހަކަ އެކަނި ދައްކާކަށް ނޫން ބޭނުންވަނީކީއެއް. އަދިވެސް އެބަ ހުރި މި ކުޅިވަރުގެ ތެރެއިން މި ކަނބަލުން ބޭނުންވާ ބައެއް ކަހަލަ މި ކުޅިވަރުގެ މި ކޯޓުތަކުގެ ވާހަކަ ދައްކާލަން ބޭނުންވާތީ އަދި މިކަމަށް ވެސް އިތުރު ވަގުތު އެބަ ބޭނުންވޭ. އެހެންވީމަ އަޅުގަނޑަށް ރަނގަޅު މިވެސް ދެން އަންނަ ހަފްތާއަށް މި އެޖެންޑާ ކޮށްދެވުން. އިނގޭތޯ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، މައްސަލައެއް ނެތް. އެހެންވީމަ، އެޖެންޑާގަ އިތުރު ކަމެއް ދެން މާފްކުރު. އާދެ، ނެތުމާއެކީގަ އަޅުގަނޑު މި ބައެއް ކަންތައްތައް ދަންނަވާލާފަ ނިންމާލާނަން އިނގޭތޯ. އާދެ، އަޅުގަނޑު ހަމަ ބައެއް ކަންކަން މައުލޫމާތު ދަންނަވާލަން ބޭނުން ނިންމާލުމުގެ ކުރިން އިނގޭތޯ. މި އެއްކަމަކަށް، އަޅުގަނޑުމެން ކުރީދުވަހު ފާސްކުރި ގަލޮޅުގެ ޕާކް، މި ގަލޮޅު ޕާކް. އެ ޕާކްގެ ޑިޒައިން މިހާރު ވަނީ އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭ ގޮތަކަށް އެންޑޯސް ކުރެވިފަ ރައްޔިތުންނާ ހަމައަށް ގެންދަން. އެހެންވީމަ މި ފެށޭ ހަފްތާގެ އަންގާރަ ދުވަހުގެ ރެޔަށް، މޫސުން ތަންދޭނަމަ، އެ ޕާކުގަ އަޅުގަނޑުމެން ބައްދަލުވުމެއް ގަލޮޅު ރައްޔިތުންނަށް ދައުވަތު ދީގެން ބާއްވަން. އިނގޭތޯ؟ އެހެންވީމަ ސައިފް، އިބްރާހިމް މުހައްމަދު، މި ނާޒިމާ، ރީނު، ރިހާން، ހުރިހާ ބޭފުޅުން މަސައްކަތް ކޮށްދެއްވައިގެން ގަލޮޅުގެ މި ރައްޔިތުންނަށް މި އާއްމުކޮށް ހުޅުވާލެވިގެން ބާއްވާ ބައްދަލުވުމެއް އަންގާރަ ދުވަހުގެ ރޭ އިރާދަކުރެއްވިއްޔާ. ސަބްޖެކްޓް ޓު ވެދަ އިނގޭތޯ؟ އަޅުގަނޑުމެން ބަދަލުތައް ގެނެވިދާނެ ކަން. މިވަގުތު އަންގާރަ ދުވަހުގެ ރެޔަށް ޕާކް ޑިޒައިން ހިއްސާ ކުރުމުގެ ބައްދަލުވުމެއް ބާއްވަން. އެއީ ހަމަ ޕަބްލިކް ކޮންސަލްޓޭޝަނެއް އިނގޭތޯ؟ އެހެންވީމަ އެކަން ކުރިއަށް ގެންދަން މި މަސައްކަތް ކޮށްދެވުން އެދެން. އާދެ، ދެން މީޑިއާ ސައިޑުން އަޅުގަނޑުމެން ހަމަ އިއުލާންކޮށް ހުރިހާ ކަމެއް ކުރިއަށް ގެންދާނެ. ދެން އިއްޔެގަ ދިމާވި ކަމެއްގަ އަޅުގަނޑު ހަމަ ބޭނުން ކައުންސިލަރުންނަށް މައުލޫމާތު ހިއްސާ ކޮށްލަން. މީ ވަރަށް ހިތާމަހުރި ކަމެއް. މީ ސްޓެލްކޯއިން ކައުންސިލް ބަދުނާމްވާ ގޮތަށް ރަސްމީ ސޯސްތަކުން، އެ ބޭފުޅުންގެ ރަސްމީ ޓުވިޓާ އިންނާ ރަސްމީ ގޮތުން އަޅުގަނޑުމެން ބަދުނާމްވާ ގޮތަށް އިއްޔެގެ ވާހަކަތަކެއް މިވަނީ ދައްކަވާފަ އިނގޭތޯ. ހަގީގަތާ އެއްކޮށް ޚިލާފް. ކަންފުޅެއް ވެސް ހަގީގަތެއް ނެތް. މިކަން ތިބޭފުޅުންނަށް އެބަ ޖެހޭ އެނގެން ދެއްތޯ. އެހެންވީމަ މި ވާގޮތަކީ މި ބޮޑުތަކުރުފާނު މަގުގަ މި ފެން ހޮޅިއެއް ފަޅައިގެން ގޮސްގެން ނޫނީ ކޮންމެސް ގޮތަކުން ފެން ލީކްވަމުން ދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެން އަޅުގަނޑުމެން ވާނީ މި 17 އޮކްޓޫބަރު، މިއަދު މި 20 ދެއްތޯ، 17 އޮކްޓޫބަރުގަ ގާތްގަނޑަކަށް މެންދުރު، ދެން ހެނދުނު 10 ޖަހާކާއިރު، 10 ގަޑި 50 ހަކާއިރު އަޅުގަނޑުމެން އެމްޑަބްލިއުއެސްސީއަށް އެންގި، އެމްޑަބްލިއުއެސްސީގެ ފެން ހޮޅިއެއް ކަމަށް މި އެބޭފުޅުންވެސް ގަބޫލު ކުރެވުނީ. އެހެން އެމްޑަބްލިއުއެސްސީގެ ފަރާތުން މި 17 ވަނަ ދުވަހު މި ހަމަ އެކަމާ މި ބެހޭ ފޯމް ހުށަހަޅައިގެން އެބޭފުޅުން މި މަސައްކަތް ފެއްޓި. އެމްޑަބްލިއުއެސްސީގެ ފެން ހޮޅިއެއް ކަމަށް ގަބޫލު ކުރެވޭތީ މި އެކަން މަރާމާތު ކުރަން ނޫނީ އެކަން ބެލުމަށް. ދެން އެބޭފުޅުންގެ މަސައްކަތް ކުރިއަށް ގެންދެވި އިނގޭތޯ. ކުރިއަށް ގެންގޮއްސަ މި ހަވީރު ބޭފުޅުން މި ޔަގީންވީ މި ބޯފެން ނޫނީ އެމްޑަބްލިއުއެސްސީ މި ގެންގުޅޭ އެއްވެސް ކަހަލަ ހޮޅިއެއް ނޫންކަން މި އުޅެނީ ފަޅައިގެން ގޮސްގެން. އެމްޑަބްލިއުއެސްސީއަށް ޔަގީންވީ. އަޅުގަނޑަށް ފުރަތަމަ ގުޅުއްވީ އެމްޑަބްލިއުއެސްސީގެ އެމްޑީ ތިމަންނަމެންގެ ފެން ހޮޅިއެއް ފަޅައިގެން ގޮސްގެންނޭ މި އުޅެނީ. އެބަ މަސައްކަތްތައް ކުރަމޭ، ތިބޭފުޅުންގެ އެބޭފުޅުންނާ ގުޅިގެން އެބަ ކުރިއަށް ގެންދަމޭ. ދެން އަޅުގަނޑުމެން ހަމަ ފުރިހަމަ އެއްބާރުލުން ދެމުން ދިޔައީ. ދެން 17 ވަނަ ދުވަސް އެއީ އިނގޭތޯ، 17 އޮކްޓޯބަރު. ދެން އެދުވަހު ހަވީރު 5 ޖަހާކާއިރު އެބޭފުޅުންނަށް ޔަގީން ވެއްޖެ އެބޭފުޅުންގެ ފެން ހޮޅިއެއް ފަޅައިގެން ގޮސްގެން ނޫޅޭކަން. ދެން ހަމަ ވާހަކައަކީ ބޯފެން ނޫނީ އެކަހަލަ އެއްވެސް ފްރެޝް ވޯޓަރެއް ނޫންކަން. ދެން އެހިސާބުން މި އަޅުގަނޑުމެންގެ ކައުންސިލަރުން، މާފުކުރާ، ސުޕަވައިޒަރުން އެތަނަށް ގޮސް އެތަން ބަލާ އެޓެންޑް ވެ ހެދުމަށްފަހު، ދެން މި ސްޓެލްކޯގެ މުވައްޒަފުންނަށް އަޅުގަނޑުމެންގެ ސުޕަވައިޒަރުން އެކަން އެންގި. އެއީ ދެން އޮންނާނީ ސްޓެލްކޯގެ ހޮޅި. ސްޓެލްކޯގެ ހޮޅި އެއީ 17 އޮކްޓޫބަރު އިނގޭތޯ. 17 އޮކްޓޫބަރުގަ އަޅުގަނޑުމެން އިސްވެ، އަޅުގަނޑުމެންގެ މުވައްޒަފުން ސްޓެލްކޯގެ މުވައްޒަފުންނަށް އެކަންތައް އަންގައިގެން އެބޭފުޅުން ވެސް ވަޑައިގެންނެވި އެތަނަށް އިނގޭތޯ. ވަޑައިގެންފަ އެބޭފުޅުން އަޅުގަނޑު އެދެން ސަމާލުކަން ދެއްވުން އިނގޭތޯ. މި ސްޓެލްކޯގެ މުވައްޒަފުން އެތަނަށް ވަޑައިގެން ހަރަކާތްތެރިވާން ފެއްޓެވި. އެބޭފުޅުން އެތާ އުޅުއްވި ކަމުގެ ފޮޓޯތައް ވެސް ހަމަ އަޅުގަނޑު އަތުގަ އެބަ ހުރި އިނގޭތޯ. ދެން އަޅުގަނޑުމެން އެހިސާބުން ފެށިއްޖެ. އަޅުގަނޑުމެން އިސްވެ މިކަން ހުށައެޅީ ވެސް. އަޅުގަނޑުމެން އެދުނީ އެބޭފުޅުން އެތަނަށް ވަޑައިގެން އެތަން މި ރަނގަޅުކޮށްދެވުން މަސައްކަތް ކުރިއަށް ގެންގޮސްދެއްވާށޭ މަގުވީމަ. އެއީ މަގަކާ ނުބެހޭ ކަމެއް ނަމަ އަޅުގަނޑުމެންނަށް ހަމަ އަޅާނުލާ ތިބެވުނީސް އެބޭފުޅުންގެ އަމިއްލަ ޕޭސްގަ ހަމަ ގެންގޮސް މި ހައްލު ކުރަން. އެހެންވީމަ، އެހެން ނޫނަމަސް މަގު ބަންދުވާ، މަގުގަ ފެން ހެދި މިކަހަލަ ކަންތައް ވާތީ އަޅުގަނޑުމެން އެކަމުގަ އިސްނަގާ ސްޓެލްކޯއަށް ދެންނެވި. އަޅުގަނޑުމެން އިސްނަގާ އެމްޑަބްލިއުއެސްސީއަށް ވެސް ދެންނެވި. ދެން ސްޓެލްކޯގެ މުވައްޒަފުން މިކަމުގަ މި މަސައްކަތް ކޮށްދިނުމަށް އަޅުގަނޑު އެދުނީ، އަޅުގަނޑު ސުޕަވައިޒަރުން އެދުނީ. ދެން އެހެންނަމަވެސް ޖެހިގެން އައި ދުވަހު ވެސް އަޅުގަނޑުމެންގެ ސުޕަވައިޒަރުން 18 ވަނަ ދުވަހު އެތަނަށް ދިޔައިރުގަ ސްޓެލްކޯގެ ފަރާތުން އެއްވެސް މަސައްކަތެއް ނުކުރޭ. 17 ވަނަ ދުވަހު ހަވީރު އަޅުގަނޑުމެން މިކަން ދަންނަވައިފީމޭ. އެބޭފުޅުން އެތަނަށް ވަޑައިގެންނެވި އެ ދުވަހު. އެހެންނަމަވެސް އެ ހިސާބުން ފެށިގެން 18 ވަނަ ދުވަސް އައިއިރުވެސް މިއަކަށް އެޓެންޑެއް ނުވޭ އެބޭފުޅުން. އިނގޭތޯ؟ ދެން އަދި އެއްވެސް ހުއްދައަކަށް ވެސް ނޭދޭ. ދެން އަޅުގަނޑުމެން މި އެދުނީ 18 ވަނަ ދުވަހު ވެސް އެ މަސައްކަތް ކުރިއަށް ނުގެންދިޔައިމަ، 19 ވަނަ ދުވަހު މި އާދެ، 19 ވަނަ ދުވަހު ހެނދުނު 9 ގަޑި ބައި، 19 ވަނަ ދުވަހު ހެނދުނު 9 ގަޑި ބައި، އިއްޔެ ހެނދުނު 9 ގަޑި ބައިގަ އެބޭފުޅުންގެ މި ޕަވަރ ޖެނެރޭޝަންގެ މުވައްޒަފެއް، އެއީ ޣަފޫރު ކިޔާ ބޭފުޅަކާ، އިސްމާއިލް ކިޔާ ބޭފުޅަކާ، މުހައްމަދު އާދަމް ކިޔާ ބޭފުޅަކާ، މި ތިން ބޭފުޅުން މި އަޅުގަނޑުމެންގެ މުވައްޒަފުންނާ، އަޅުގަނޑުމެންގެ ސުޕަވައިޒަރުންނާ މުވައްޒަފުންނާ އެކީގަ މި ފުރަތަމަވެސް މި ބައްދަލު ކުރީ. އިނގޭތޯ؟ އިއްޔެ ހެނދުނު. ދެން އެދުވަހު މެންދުރު 12 ޖެހުމާ ހަމަޔަށް ދިޔައިރުގަސް މަސައްކަތެއް އެވަރުން ވެސް ނުފަށާ. އަޅުގަނޑުމެންގެ ސުޕަވައިޒަރުން މިކަމުގަ ހަމަ މިކަން ހައްލު ނުކޮށްދާތީ އަޅުގަނޑުމެންގެ އަދި ސެކްޝަން ހެޑް، ޑިޕާޓްމަންޓް ހެޑް ވެސް ހަމަ މިކަމުގަ ވަރަށް ހަމަ އިސްނަގައިގެން ފޯނު ކުރައްވާ ހެއްދެވި ޝަމްހޫޒާ އިނގޭތޯ. ފޯނު ކުރައްވާ ހައްދަވައިގެން ވެސް މިކަން ކުރިއަށް ނުގޮސް އޮތީ. އެހެމަ 19 ވަނަ ދުވަހު ހެނދުނު 9 ގަޑި ބައިގަ މި ދެންނެވި މީޓިން ވެސް ބޭއްވުނު. ދެން ތިމަންނަމެން ދެން މީޓިންގަ ދެންނެވިޔޯ ތިމަންނަމެންގެ ޑައިވަރުން ޑައިވްކޮށް ހަދަނީއޭ. ހަދައިން ބަލައިންނޭ އިނގޭނެ ތިކަން ވެގެން އުޅޭ ގޮތެއް ވެސް. ދެން އެކަމަކު އެއްދުވަސް ގޮސް މި 17 ވަނަ ދުވަހު ހަވީރުން ފެށުނު ކަމެއް. 18 ދިޔައީ ކަމެއް ނުކުރޭ، 19 ގެ ހެނދުނު އައީ ކަމެއް ނުކުރޭ. މި މީޓިންއެއް ވެސް އަޅުގަނޑުމެން ޕުޝްކޮށްގެން ބޭއްވުނީ ތިމަންނަމެން ބަލަނީއޭ. ދެން އަޅުގަނޑުމެން ދެންނެވި ބެލިނަމަވެސް މަގުމަތިވީމަ އަޅުގަނޑުމެންނަކަށެއް މިހާ ލަސްކޮށެއް މިކަމެއް ނުގެންދެވޭނެ. ތިބޭފުޅުން މިކަމުގަ މި އަވަސްކޮށްދެއްވާށޭ. އަޅުގަނޑުމެންގެ ފަރާތުން ނަގަންޖެހޭ ހުއްދަވިއްޔާ ފޯމް ލާތަނުން ހުއްދަ ދޭނަމޭ. ހުއްދައަކަށް ފޯމެއް ނުލާ. ދެން އަޅުގަނޑުމެން ހަމައެކަނި މައުލޫމާތަށްޓަކާ އަޅުގަނޑުމެންގެ ރަސްމީ ޓުވިޓަރއިން ޓުވީޓް ކޮށްލީ މިކަހަލަ ކަމެއް އުޅޭތީ ސްޓެލްކޯގަ އަޅުގަނޑުމެން ވާނީ ދަންނަވާފައޭ މިކަން ހައްލުކޮށްދިނުމަށް. އެއްވެސް ނެގެޓިވް ތޯޓެއްގައި ވެސް ނޫން، ޕަބްލިކް އެވެއާނަސްއަށް. އަޅުގަނޑުމެން ގުޅިގެން މިކަން ހިނގާކަން ދަންނަވާލަން ވެގެން. ލޮނު ފެން އަނެއްކާ މި ދެއްތޯ ވެހިކަލްތައް ވެސް ހަލާކުވަނީ. ވަރަށް ގިނަ މީހުން ޝަކުވާ ވެސް ކުރަމުން ދިޔައީ. އެހެންވީމަ މިކަން ދެންނެވީމާ ދެން މި ފެނުނީ ބަރިއަކަށް ޓުވީޓްތަކެއް މި ރަސްމީ ހެންޑަލްއުން. އެތައް ދުވަހެއް ވެއްޖެ އަދިވެސް ހަބަރެއް ނުވޭ، ކައުންސިލަކާ ނުގުޅެޔޭ. ކައުންސިލް ބަދުނާމް ކުރުމުގެ ޓޯޓަލް ލައިސް. 100% ލައިސް. އިނގޭތޯ؟ މީ ހަމަ އަޅުގަނޑުމެން ހަމަ ހައިރާންވެ. އަޅުގަނޑުމެން ދެން މި ޓުވީޓްތައް އައިމަ އަޅުގަނޑުމެން ހަމަ ސެކްޝަން ހެޑް، ޑިޕާޓްމަންޓް ހެޑް ޝަމްހޫޒާ ގުޅުވި ބޭފުޅުން މި ދެންނެވި ބޭފުޅުންނަށް ގުޅުން. ކީއްވެ މި ޓުވީޓްތައް މިގޮތަށް ތި ކުރެއްވީ؟ ތިމަންނަމެން މި އުޅެނީ އިއްޔެން ފެށިން ކުރީދުން ފެށިން ތިބޭފުޅުންނާ ވާހަކަ ދައްކަނީ ނޫން ހެއްޔޭ؟ އަދި ހުއްދައަކަސް ލީކީ ނޫނެއް ނޫން ހެއްޔޭ؟ އިނގޭތޯ؟ މެންދުރު ފަހު 2 ޖަހަނިކޮށް އެއީ. އިނގޭތޯ؟ ދެން އެހެން ބުނީމަ ބުންޏޯ ތިމީހުން ޓުވީޓު ކުރީމަ ތިމަންނަމެން ވެސް ޖެހޭނުންހޯ ޓުވީޓުކޮށް ހަދަން. ޝަމްހޫޒާ ކުރެން ނަން ކިޔާ ނުތަ ރަސްމީ މީޓިންއެއް މި އިނގޭތޯ؟ ނަން ކިޔާ މި ދަންނަވަނީ. ދެން ތިމަންނަމެން ވެސް ޖެހޭނުންހޯ އެއްޗެހިތަކެއް ކިޔަން. މީތޯ ރަސްމީ މުއައްސަސާއަކުން ކަންތައް ކުރަން ޖެހޭ ގޮތަކީ؟ ދެން މިހާރު އޮންނާނެ ފޯމް ލާފަ. އެ 2 ޖަހައިފިއިރު އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންނަށް ފޯމް ފޮނުވަން ޖެހޭ އިންނާނެ. ދެން ހުރިހާ ފަރާތަކަށް އިނގޭ ފޯމް މެއިލް ކުރަން ޖެހެނީ ކޮން މެއިލަކަށް ކަމުގަ އެއްޗެހި. މި މަގަކާ ބެހޭ ކަމެއް ވީމަ ރޯޑާ ބެހޭ މެއިލަށް ފޮނުވަން ޖެހޭނެ. ސްޓެލްކޯއަކީ އެންމެ ގިނަ މަގު ބަންދު ކުރުން ކަންކަމުގަ މެއިލް ފޮނުވާ ފަރާތް. އެޑްމިން މެއިލަށް ފޮނުވާފަ އިނީ މެއިލް. ދެން އަވަހަށް ޝަމްހޫޒާ ބެއްލެވިއިރު 1:10، އިއްޔެ 1:10ގަ އެބޭފުޅުން އެބުނާ މެއިލެއް ކުރީ އެޑްމިން މެއިލަށް. އެހެން ނޭނގި އޮވެދާނެތާ. ދެން އެޑްމިން މެއިލުން އޭތި އަނބުރާ ރޯޑް މެއިލަށް ބަދަލު، މި ފޯވަޑްކޮށް ހަދައިގެން އެވަގުތު މަސައްކަތް ފަށާ ގަޑިއިރެއް ނުވެ 3:05ގަ އަޅުގަނޑުމެން ހުއްދަ ދީފި. ކޮބާތޯ އަޅުގަނޑުމެން ހުއްދަ ނުދީގެން އަޅުގަނޑުމެން ކައިރި ނާހާ އަޅުގަނޑުމެންގެ މީހަކަށް ނުގުޅި ކަމެއް ހިނގާފަ މީގަ؟ އޭގެ ދިމާ އިދިކޮޅު ނޫންތޯ؟ 17 ވަނަ ދުވަހު ހަވީރުން ފެށިގެން އަޅުގަނޑުމެން މިދަނީ އެބޭފުޅުން ޕުޝް ކުރަމުން. އިނގޭތޯ؟ އަޅުގަނޑު ހުއްދަ ދީފީމޭ. އެހެންވީމަ މިހެން ދިޔަ ކަމެއް ހަމަ ތިބޭފުޅުންނަށް އެނގެން ޖެހޭ. ދެން ހަމަ އިއްޔެގެ ހަވީރު އެވަގުތުން ފެށިގެން ސްޓެލްކޯގެ މި ޓުވީޓްތަކާ އެކީގަ ދެން ފެނުނީ ނޫސްތަކުގަ ވެސް ހަމަ އަޅުގަނޑުމެން ކައިރީގަ ބައެއް ނޫސްތަކުން އަޅުގަނޑަށް ގުޅި އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ކިޔާވެސް ދިނިން، އަޅުގަނޑުމެންގެ މީޑިއާ އެގްޒެކެޓިވް ވެސް ގުޅުއްވި. އެކަމަކު ބައެއް ނޫސްތަކުން ވެސް ގުޅާ ހަމަ ހަބަރުތައް ވެސް ޖެހި، ވަން ސައިޑެޑް ހަބަރުތަކެއް ވެސް ޖެހި. ދެން ހަމަ ވަރަށް ހަމަ ހީވި އެހެން ފަދަ ކަމެއްހެން ހަމަ މި ހެޑްލައިންތައް ވެސް ހުރީ އަޅުގަނޑުމެން އެއްބާރުލުމެއް ނުދިން ގޮތަށް. ދެން ހަމަ އެއްކަލަ އަޅުގަނޑުމެން ބަދުނާމު ކޮށްލަން ހަމަ އެއްކަލަ މި ކީކޭ ދަންނަވާނެ؟ ދެން އެއްގޮތަކަސް ބަލައެއް ނުގަނެވޭނެ މިކަމެއް އިނގޭތޯ. އަޅުގަނޑު މިހާރު ވާނީ އަޅުގަނޑުމެންގެ ލީގަލް ބޭފުޅުންވެސް މީޑިއާ އެގްޒެކެޓިވްސް ދަންނަވައިފި މިއަދު އަޅުގަނޑުމެންގެ ރަސްމީ ބަޔާނެއް ވެސް ނެރެދޭން އެބަޖެހޭ މިކަން ކުށްވެރިކޮށްފަ. މިހެންނެއް ނުވި ކަންތަކެއް ނުކުރެވޭނެ ދެއްތޯ. އަޅުގަނޑުމެން އެއްބާރުލުން ނުދެނީކީ ނޫން. މީ މިކަން ހިނގި ގޮތް. އަނެއްކާ ޖުމްލަކޮށްވެސް އަޅުގަނޑުމެންނަކީ މުއައްސަސާތަކަށް އެއްބާރުލުން ދޭ ބައެއް މިއަދާ ހަމައަށް އައިއިރުގަ. އަދި އަމުދުން މިކަހަލަ ބޮޑު ކަމެއްގަ އަޅުގަނޑުމެން ނުތިބޭނަން މަޑުން. އަޅުގަނޑުމެން އިސްވެ މި އެއްބާރުލުން ދެނީ މި. އެހެންވީމަ ކީއްވެ ބާވައޭ މިހާ ބޮޑު ގޯސް ގޮތަކަށް އަޅުގަނޑުމެން ބަދުނާމު ކުރަން މަސައްކަތް މި ކުރީ؟ އެހެންވީމަ އެއީ ވަރަށް ދެރަކޮށް ދިޔަ ކަމެއް. ދެން އެހެންވީމަ މިކަން މިހެންނޭ ހިނގީ. މި ދެން ތިބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. ދެން ޓުވީޓް، ސޮރީ، ލައިވްކޮށް މި ހިނގަނީ. އެހެންވީމަ ހަމަ ލައިވްކޮށް ހުރިހާ ވާހަކަ މި ދެއްކީ ވެސް ހަމަ ނަންތަކާއެކީ ހަމަ ހުރިހާ ފެކްޓްސް މި އިނގޭތޯ، 100% ފެކްޓްސް މި. އެހެން މައުލޫމާތު އޮޅުން ފިލުވާ ދިނުމުގެ ގޮތުން. އާދެ، ސުޖާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ކުޑަކޮށް މި ސޯޝަލް މީޑިއާއިން ތިކަން އެނގިގެން މާލޭގެ ރައްޔިތުންނަށް އެނގެން ޖެހޭ މައުލޫމާތު މިކަން ސީދާ އެހެން ގޮތަކަށް އަނބުރާލުމަށްޓަކާ ޝަރީފް ސްޓެލްކޯގެ މުވައްޒަފުންނަށް އަމުރު މައުރޫފް ހިންގެވި. އިނގޭތޯ؟ މީގަ އެބަ ޖެހޭ މި ވަރަށް ރަނގަޅު ފުރުސަތެކޭ ޕީޕީއެމްގެ މެޖޯރިޓީ އޮތް ކައުންސިލެއް ބަދުނާމު ކުރަން. އިނގޭތޯ؟ އެކަމް ޝަރީފަށް އޭރު ވިސްނިވަޑައި ނުގަންނަވަނީ މި މާލޭގެ ރައްޔިތުންނަށް ދެވޭ އަނިޔާއެއްކަން. މީ ސީދާ ޝަރީފް ވިދާޅުވި. އިނގޭތޯ؟ ޝަރީފް ވިދާޅުވީ އެތާގެ އެޗްއޯޑީންނަށް ސީދާ ޝަރީފް އެންގެވީ މިކަމުގަ ޕީޕީއެމްގެ ކައުންސިލެއް ބަދުނާމުކޮށްލަން ލިބުނު ރަނުގެ ފުރުސަތެކޭ މީ. ބައްލަވާ. ޝަރީފަށް އެނގިވަޑައި ނުގަންނަވަނީތޯ މި ބޮޑުތަކުރުފާނު މަގު އެއްކޮޅުން އަނެއްކޮޅަށް ބޮޑުސިނގާ ކޭބަލްއެއް އަޅަން ފޮނުވަންޖެހޭ މެއިލް ބަރާބަރަށް އަންނަންޖެހޭ މެއިލްއަކަށް ނޫންތޯ އައީ؟ މި އާންމުކޮށް ސްޓެލްކޯއިން އެނގިވަޑައިގަންނަވާނެ މަގު ބަންދު ކުރަންވީމަ މި މެއިލްއަށްކަން، މި މެއިލްއަށްކަން، މި ޝަރީފް އެންގެވި. އިނގޭތޯ އެތާގެ އެޗްއޯޑީންގެ ފަރާތުން މައުލޫމާތު ލިބުނީ. ސީދާ ޝަރީފް ވިދާޅުވި އަގުވައްޓާލުމަށްޓަކާ މި ރަނުގެ ފުރުސަތެކޭ ކުރިއަށް މިއޮތީ ރިޔާސީ އިންތިހާބު. އެހެންވީމަ އެންމެ ރަނގަޅަށް ރައްޔިތުންނާ ގުޅޭ މަސައްކަތްތައް މިހާރު ކުރަނީ މި މާލެ ސިޓީ ކައުންސިލުންނޭ. އެހެންވީމަ މީ މުއިއްޒުއާ ކައުންސިލަރުންގެ ދުވަސް ދުއްވާލުމަށްޓަކާ ރަނގަޅު ކަމެކޭ ކިޔާފަ ސީދާ ކުރި ކަމެއް މީ. މީ ސީދާ ޝަރީފްގެ އޯޑަރަށް ކުރި ކަމެއް. މިކަން ބައްލަވާ މާލޭގެ ރައްޔިތުންނަށް އެބަ އެނގެންޖެހޭ ލޮނުފެން. ސްޓެލްކޯ މިއަދު ހިނގަމުންދާ ހާލަތު ދެނެގަތުމަކީ އަޅުގަނޑުމެންގެ ކައުންސިލްގެ ޒިންމާއެއް. މީ ލާމަރުކަޒީ ގާނޫނު ހަމައެކަނި މީ އަޅުގަނޑުމެން މަގަކާ ގުޅުން ހުރިގެނެއް ނޫން. މި ކައުންސިލުން ބަރާބަރަށް މި ރައްޔިތުންނަށް ހިދުމަތް ސްޓެލްކޯއިން ކަރަންޓުގެ ހިދުމަތް ފޯރުކޮށްދެނީ ރަނގަޅަށްތޯ ބެލުމަކީ މީ ކައުންސިލްގެ ޒިންމާއެއް އިނގޭތޯ. ޝަރީފަށް އެނގިވަޑައި ނުގެންފާނެ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވި ވާހަކައަކީ ހަމައެކަނި މިއަދުގެ ވާހަކައެއް ނޫން. މިއަދު ހެނދުނު 8 ގަޑި ބަޔާ ހަމަޔަށް އައިރުވެސް ކޮށިގަނޑެއް ޖަހާފަ ހުރީ ބަހައްޓާފަ. އަދިވެސް ސްޓެލްކޯއިން މަސައްކަތް ނުކުރޭ. ހަމަ ޝަރީފް އެންގެވީ އަދިވެސް ކުޑަކޮށް ޖެހޭނެ އެބަ ޖެއްސުން ކޮށްލަން. މީ އަޅުގަނޑުމެންނަށް ކުރާ ޖެއްސުމެއް ނޫން. މާލޭގެ ރައްޔިތުންނަށް ކުރާ ޖެއްސުމެއް، މީ މާލޭ ސިޓީ ކައުންސިލަރުންނަށް ކުރާ ޖެއްސުމެއް ނޫން މީ. އެހެންވީމަ ދިވެހިރާއްޖޭގެ މީޑިއާތަކުން އެބަޖެހޭ ވަރަށް ރަނގަޅަށް މި ކަމުގަ މި ވައިރަލް ކުރަމުންދާ ރާއްޖޭގެ މީޑިއާތަކުން އެބަޖެހޭ. މިތާގެ މީޑިއާ ޑިޕާޓްމަންޓެއް އޮންނާނެ، މާލެ ސިޓީ ކައުންސިލްގެ މީޑިއާ ޑިޕާޓްމަންޓެއް އޮންނާނެ، އަޅުގަނޑުމެންގެ ސްޕޯކްސް ޕާސަންއެއް ހުންނާނެ. އަޅުގަނޑުމެން ކުރެން އަހާލަން ޖެހޭނެ މި ކިހިނެއް ވެގެން އުޅޭ ކަމެއްތޯ. މީ ޒިންމާދާރު ނޫސްވެރިކަމަކީ މީ. އެކަމު މިއަދު އަޅުގަނޑުމެން މިކަން ކުރީ ޝަރީފް ނޫސްތަކަށް އެނގޭ މީ ވަރަށް ރަނގަޅަށް މީތި އެބަޖެހޭ ކަވަރކޮށްލަދޭން. މީ ޝަރީފް އަންގައިގެން ކުރި ކަމެއް. މީ ސީދާ ސިޔާސީ ކަންތައްތަކެއް. ބައްލަވާ މީގެ ސަބަބުން ކިތައް ރައްޔިތުންގެ އުޅަނދަށްތޯ ގެއްލުން ވެގެން ދިޔަ. ލޮނު ފެން މީ، ލޮނު ފެން. ސްޓެލްކޯ ނިދާފަތަ އޮތީ؟ އަޅާފައި ލޮނު ހޮޅި ލައިނެއް ފަޅައިގެން ދާއިރު ސްޓެލްކޯގެ ކޮބާ؟ ކޮބާ ސްޓެލްކޯއެއް ނޭނގެނީތަ މި ވެގެން މި އުޅޭ ގޮތް؟ އެނގޭ. ހަމަ ގަސްތުގަ އެނގޭ. މީ އަޅުގަނޑުމެންނަށް ކުރާ ޖެއްސުމެއް ނޫން. މީ މާލޭގެ ރައްޔިތުންނަށް ޝަރީފް އިސްވެ ހުރެގެން އަންގައިގެން ރޭވުންތެރިކަމެއްގެ ތެރެއިން ކުރަމުންދާ ކަންތައްތައް އިނގޭތޯ. އެހެންވީމަ މި ނޫން ކަންތައްތައް ވެސް މާލޭގަ ހިނގާ. އިނގޭތޯ ހަމަ ބަރާބަރަށް އެބަ އެޓެންޑު ވޭނުންތޯ. އެހެންވީމަ މާލޭގެ ރައްޔިތުންނަށް މިހާ ބޮޑު ކަމެއް، މިހާ ބޮޑު ކަމެއް ކޮށް ޝަރީފް ވިސްނާލަން ޖެހޭނެ ދޮއްތޯ މިވަރުގެ ކަމެއް. އިސްވެ ހުންނަވާ ޑިޕާޓްމަންޓްތަކުގެ ވެރިން އަންގައިގެން މި ފެންހޮޅި ފަޅައިގެން ދިޔަކަން ޝަރީފަށް އެނގޭ. ލޮނު ފެންހޮޅި ފަޅައިގެން ދިޔަ، ލޮނު ހޮޅި ފަޅައިގެން ދިޔަކަން ޝަރީފަށް އެނގޭ. އެކަމު ހަތަރު ދުވަސް ހިފަހައްޓާލި މިއަށް އެޓެންޑު ނުވެ. ސީދާ ޝަރީފް. ޝަރީފު މިކަން ކުރީ. އިނގޭތޯ؟ މީ މާލެ ސިޓީ ކައުންސިލްގަ ޕީޕީއެމްގެ މެޖޯރިޓީއެއް އޮތީމަ، ޕީޕީއެމްގެ ކައުންސިލްގެ އަގުވައްޓާލުމުގެ ނިޔަތުގަ ސީދާ މިހެން ބުނެފަ އޮތީ. އެހެންވީމަ މީ ވަރަށް ޣައިރު ޒިންމާދާރުކޮށް ޝަރީފް ކުރެއްވި ކަމެއް. މީ އެހެންވީމަ އަޅުގަނޑުމެން ބަލައެއް ނުގަންނަން، މާލޭގެ ރައްޔިތުން މިކަމެއް ބަލައެއް ނުގަންނާނެ. މޭޔަރު ވަރަށް ރަނގަޅަށް ތި ވިދާޅުވީ. އެހެންވީމަ މި ޝަރީފަށް އެނގިވަޑައިގަންނަވާ، އަދި ހަމަ ޝަރީފު ވިދާޅުވި ނުބައި މެއިލްއަކަށް ކުރާށޭ ވެސް. ޝަރީފް އަންގައިގެން އެ މެއިލް ކުރީ. ޝަރީފް އެންގީ ނޫނެކޭ އެއްގޮތަކަށް ރޯޑް މެއިލްއަކަށް ނޫން، އެހެން މެއިލްއަކަށް ފޮނުވާށޭ، އެމީހުން ބަލާނެ މި މެއިލްއަށް އާދެ. އެއީ ވެސް ޝަރީފް ކުރި ކަމެއް. އެހެންވީމަ މީގެ ޒިންމާ ނަގަންޖެހޭނެ ސްޓެލްކޯގެ އެމްޑީ ޝަރީފް. އޭނައަކީ ރިޔާސީ އިންތިހާބެއް ވަގަށް ނަގާފަ ހުރީމަ އޭނަ ކުރާނެ ކޮންމެ ފަދަ ކަމެއް ވެސް. އެހެންވީމަ މާލޭގެ ރައްޔިތުންނަށް އަޅުގަނޑުމެން ސާފު މި ކޮށްދިނީ މިކަން ހިނގާދިޔަ ގޮތް. އަދިވެސް ބައްލަވާ މިކަން އަޅުގަނޑުމެން ހުއްދަ ދީފީމެއް ނޫން. އަޅުގަނޑުމެން ހުއްދަ ދީފީމެއް ނޫން އިއްޔެގަ. އެކަމު މިއަދު ހެނދުނު 8 ގަޑި ބައިއިރު ވެސް މީނަ މިއުޅެނީ މިތަނަށް އެޓެންޑު ނުވޭ. އެހެންވީމަ ވަރަށް ސާފުކޮށް މާލޭގެ ރައްޔިތުންނަށް އެބަ އެނގެއެއްނުތޯ މި ކިހިނެއް ވެގެން ހިނގައިގެން އުޅޭ ކަމެއްކަން، މީގެ ފެށުމަކީ ކޮބާކަން، މީތި ދެމިގެން ދަނީ ކިހާ ހިސާބަކަށްކަން. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވީ އަޅުގަނޑަށް އެނގުނު މައުލޫމާތެއް ހިއްސާކޮށްލަން. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިއަދު ދެއްވި ފުރުސަތު. އާދެ، އަޅުގަނޑު އަދި މި އިތުރުކޮށްލާނަން މި އަޅުގަނޑުމެންނަށް ގުޅި މި ސްޓެލްކޯގެ ޗެއާމަން ވެސް ޑެޕިއުޓީ މޭޔަރ ވެސް ގުޅުއްވި. އަދި މި ސީއީއޯ، އެލްޖީއޭގެ ސީއީއޯ އަފްޝަން ވެސް މި ޑެޕިއުޓީއަށް ގުޅުއްވި. ދެން ޑެޕިއުޓީ އަސްލު އެކަކަސް އިނގޭ ދެއްތޯ ކަން ހިނގި ގޮތެއް. ޑެޕިއުޓީ އަޅުގަނޑު ގުޅުވީމަ އަޅުގަނޑު ކިޔާދީފި. ކިޔާދިން ޑެޕިއުޓީ ކިޔާދެއްވައިފި މި ސީއީއޯއަށް އަފްޝަންއަށް ހުރިހާ އެއްޗެއް ދެއްތޯ. އެހެންވީމަ މި ވަރަށް ބޮޑަށް އޮޅުވާލޭ. އެލްޖީއޭ ހަމައަށް މިކަން ވަގުތުން ފޮނުވާލާ އަޅުގަނޑުމެން އެލްޖީއޭ މި ގަބޫލު ކުރީ ފުރަތަމަ އަޅުގަނޑުމެން ހަމަ އެއްބާރުލުން ނުދިނީ ކަމަށް. އެކަމު އެބޭފުޅުން ވެސް ފަހުން ގަބޫލުކޮށްފި އަޅުގަނޑުމެންގެ ހަމަ މި ދެންނެވި 17 ވަނަ ދުވަހު ހަވީރު 5 ޖަހާ ކައިރުން ފެށިގެން 19 ވަނަ ދުވަހު ހެނދުނު 9 ގަޑި ބަޔާ ހަމައަށް ދިޔައިރުގަސް އެޓެންޑު ނުވޭ. އެކަމު ޓުވީޓު މި ކުރަނީ އަޅުގަނޑުމެންގެ ހަބަރެއް ނުވިއޭ، އަޅުގަނޑުމެންނަކަށް ނުގުޅުނޭ، އަޅުގަނޑުމެން އެއްބާރުލުމެއް ނުދިނޭ، މާލެއިން ކަރަންޓު ކަނޑާލަން ޖެހިދާނެ، މީ ކޮންކަހަލަ ކަންތަކެއްތަ މީ؟ އެހެންވީމަ އެހެން މިކަން ދިޔަކަން ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލީ އިނގޭތޯ. ޒަމީރު އެއްޗެއް ވިދާޅުވަން ބޭނުންވޭ. އާދެ، ސްޓެލްކޯގެ ޖަނަރޭޓަރުތަކަށް ބޭނުންވާ ލޮނުފެން ހޮޅިއެއްގެ ޑިސްޗާޖާ ސަކްޝަންގެ ޕްރެޝަރ ދަށްވެގެން ދިޔައިރުގަ ނޭނގުނީތީވެ އަޅުގަނޑު ޝަރީފަށް ދަންނަވަން އެކަން ކުރެވޭވަރުގެ ބަޔަކު އެތަނަށް ލައްވާށޭ ނޫނިއްޔާ ޝަރީފް އިސްތިއުފާ ދެއްވާށޭ. އެއީ ރާއްޖޭގެ އެންމެނަށް ދޭ ހިދުމަތެއް ނޫން. މާލޭ ސިޓީ ކައުންސިލަށް ދޭ ހިދުމަތެއް އިންޖީނުގެން ދޭ ކަރަންޓަކީ އެ ކަރަންޓުގެ އިންޖީނުގެ ކޫލިން ޕޮއިންޓަށް އެ ކޫލް ކުރަން ބޭނުންވާ ފެން ޑިސްޗާޖާ ސަކްޝަންގެ ޕްރެޝަރ ދަށްވެގެން ދިޔައިރުގަ ހަތަރު ދުވަސް ވީއިރުގަ ޝަރީފަށް ނޭނގުނީތީ ހިތާމަކުރަން. ޝުކުރިއްޔާ. ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. ދެންމެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވައިފި މި ޗެއާމަން ގުޅުއްވި ވާހަކަ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން މާލެ ސިޓީގެ ރައްޔިތުން ބައްލަވަމުން ދާތީ. ޗެއާމަން ދެންނެވީ އަޅުގަނޑު ކައިރީގަ ތިމަންނަ ގުޅަން މި ޖެހުނީ ހަތަރު ދުވަސް ވީ އިރުގަވެސް މިއަށް އެޓެންޑް ނުވާތީ. ޗެއާމަނެއްގެ ހައިސިއްޔަތުން މުޅި މާލޭގަ ޕަވަ ފެއިލިއާއަކަށް ގޮސްދާނެ ކަމުގަ ބިރުހީވެގެން ތިމަންނައަކީ ސިފައިންގޭގެ ރިޓަޔާޑް ޖެނެރަލްއެކޭ. އެހެންމަ މިކަންކަން އޮންނަ ގޮތް ވަރަށް ރަނގަޅަށް އެނގިލައްވާތީ، މާލެ ބޮޑު ޕަވަ ފެއިލިއާއަކަށް ގޮސްދާނެ ކަމުގަ ބިރުހީވާތީ، ލޮނުގެ އަސަރު އަނެއް މި އޭގަ އަޑިއަށް ކޮށްގެން އޭގެ ނުރައްކާތެރި ބޮޑު ހާދިސާއެއް ހިނގާފާނެ ކަމަށް ގަބޫލުކުރެވޭތީ ނުހުރެވިގެންނޭ ތިމަންނަ މިއަށް އެޓެންޑްވާން މަޖުބޫރުވީ. އެހެންނަމަވެސް މިހާރު ތިމަންނައަށް އެނގިއްޖެ މިކަން ވީގޮތް. ތިމަންނަ ވަރަށް ބޮޑަށް މާފަށް އެދެމޭ ސިޓީ ކައުންސިލްގެ ފަރާތުން. މީގެ އިހުމާލު އޮތީ ސްޓެލްކޯގެ. މީގެ އިހުމާލު އޮތީ ސްޓެލްކޯގެ. އަޅުގަނޑު ހަމަ މި އެލްޖީއޭގެ ސީއީއޯ އަފްޝަންއަށްވެސް ކިޔާލަދެއްވިން ކަން ހިނގާދިޔަ ގޮތް. އަދި ޖެނެރަލް ޑީޑީ ޕާސަނަލީ އަފްޝަންއަށް ގުޅުއްވާފަ ކިޔުއްވާ ދެއްވި ކަން ހިނގާދިޔަ ގޮތް. އިނގޭތޯ؟ ކިޔުއްވާ ދެއްވި. އަފްޝަން އޭގެ ފަހުން އަޅުގަނޑަށް ގުޅުއްވާ ދެންނެވި، ޑީޑީ ގުޅުއްވާފަވެސް ދަންނަވައިފިއޭ. އެހެންމަ މީ ކަން ހިނގި ގޮތަކީ މޭޔަރ ވަރަށް ތަފްސީލު ގޮތެއްގަ ފާހަގަ ކުރެއްވީ، އަނެއް މެއިލް ލިބުނު ގަޑިއާ، މެއިލްއަށް ޖަވާބު ދެއްވި ގަޑިއާ، ދެންމެ އަޅުމެންގެ ކައުންސިލަރ ސުޖާ އެ ފާހަގަ ކުރެއްވީ މިއަދު ހެނދުނު 8 ގަޑި 30އާ ހަމައަށް އައިއިރުގަވެސް އަދިވެސް އެޓެންޑް ނުވާކަމަށް އެ ވިދާޅުވީ. ރޭގަ ބަޔަކު އެތާގަ އުޅުނު، އަޅުގަނޑުވެސް ދެކުނިން ބަޔަކު އެތާގަ އުޅުނު ތަން. އިނގޭތޯ؟ ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މުޅި މާލޭގެ ޕަވާ ފެއިލް ކޮށްލާފަ، މުޅި މާލެ މި ކަނު އަނދިރިއަށް ދުއްވާލަން ގަސްތުގަ އީސީ ޝަރީފް މަސައްކަތް މިކުރަނީ ކީއްވެތޯ އަޅުގަނޑު ސުވާލު މިއަދު ކުރަން އެބަ ބޭނުން އެބަވޭ. ގަސްތުގަ ކުރާ ކަމެއް ގޮތުގަ މި ފެންނަނީ، ގަސްތުގަ ކުރައްވާތީއޭ ޗެއާމަންއަށް މަޖުބޫރުވީ މީގެ ތެރެއަށް ވަންނަން. ޗެއާމަންގެ ވާހަކަ އަޅުގަނޑަށް ދޭހަވިގޮތް އިނގޭތޯ މޭޔަރ. އެ ވާހަކަ ހިއްސާކޮށްލަން ބޭނުން. ހިނގާ ނިންމާލަން އުޅެމާ މި ދެއްތޯ މި ޕްރޮޕަރ ނޭމްސް ގެންގުޅުން އެދެން އިނގޭތޯ. އެހެން އެއްވެސް ބޭފުޅަކު އެބައޮތްތޯ ފުރުސަތެއް ނެތި ނިންމާލާނަން އަޅުގަނޑު އިނގޭތޯ. އާދެ، އެހެންވީމަ އެ މައުލޫމާތު އަޅުގަނޑު މި ހިއްސާކޮށްލީ. ދެން އަޅުގަނޑު އެދެން ހަމަ މިކަހަލަ ކަންތައްތައް ދޭތެރެތެރެއިން އަންނާނެ. މި އަޅުގަނޑު ބަދުނާމް ކުރާ ހިތުން ބައެއް ބޭފުޅުން ވަރަށް ޝައުގުވެރިކަންމާއެކީ އުޅުއްވާނެ. އެހެނަސް ތިބޭފުޅުން ހަމަ މި ރަނގަޅު މައުލޫމާތު ހޯއްދަވައިގެން ކޮންމެ ބޭފުޅަކު ހަމަ އަމިއްލަފުޅަށް ހަމަ މީޑިއާގަޔާ ސޯޝަލް މީޑިއާގަ ހަމަ އެވެއާ ކޮށްދެއްވުމަށް މަސައްކަތް ކޮށްދެއްވުމަކީ ހަމަ އެދޭ ގޮތް އަޅުގަނޑު އިނގޭތޯ. އެގޮތަށް ހަމަ މަސައްކަތް ކޮށްދެއްވާ އެކަން އިތުރަށް ހަމަ ފުޅާކޮށްލަ ދެއްވާ. އެއީ ބައެއް ބޭފުޅުންނަށް ހަމަ ނޭނގޭނެ އަސްލުގަ ރަސްމީ މުއައްސަސާއަކުން ނުކުމެ އެހެން މިހެން ބަޔަކު މިހެން މިންނޭ ދެންނެވީމަ ހަމަ ޓެންޑެންސީ ހުންނާނެ ގަބޫލު ކުރުން ދެއްތޯ. ހަމަ ގަބޫލު ކުރާން ނޫންތޯ؟ އެހެންވީމަ، ދެން ވީގޮތަކީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ގުޅި ފަރާތްތަކަށް ވިޔަ ކިޔައިދިނީ. ދެން މި ސްޕޯކްސް ޕާސަނަށް ގުޅި ފަރާތްތަކަށް ވިޔަ ކިޔައިދިނީ. އެކަމު ހިޔެއް ނުކުރެވޭ މިހާ ބޮޑަށް މި ސްޓްރަކްޗަރޑް ވެގެން ދިޔައީ. ދެން ހަމަ ބައެއް ނޫސްތަކުގަ ހަމަ ހެޑިން ހަދާލާ ހަމަ ވަރަށް ބޮޑަށް ދިޔައީ އިނގޭތޯ. އެހެންވީމަ ވަރަށް ދެރަ އެހެން އެކަން ދިޔަކަން އަސްލުގަ. އެހެންވީމަ އެއީ ދެން ފާހަގަކުރަން. ދެން އަޅުގަނޑު ބަޔާނެއް ނެރޭނަން މިއަދު ތަންކޮޅެއް މިކަން ރަސްމީ ސްޓޭޓްމަންޓެއް ގޮތުގަ ވެސް. ދެން އަޅުގަނޑުމެންނަކީ މިހާރުވެސް އެއްބާރުލުން ދެމުން މިދަނީ އިނގޭތޯ. ކުރިއަށް އޮތްތާވެސް އެއްބާރުލުން ދޭނެ. އަޅުގަނޑުމެންނަކީ އެއްވެސް ވަރަކަށް ބަޔަކަށް މި އުނދަގޫކޮށް ހަދާނެ ބައެއް ނޫން. އާދެ. އާދެ، ނާޒިމާ. މި ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ހަމަ ކުޑަކުޑަ ކަމެއް ފާހަގަކޮށްލަން. މި ކުރީގަ ދެންމެ މީގެ ކުރީގަ ވެސް ޑެޕިއުޓީ މޭޔަރ ވެސް ފާހަގަކުރައްވައިފި. މިއަދުގެ އެޖެންޑާއަށް މި އައިސް ހުރި ކަންތައް ވެސް އެއްކަލަ ކޮމިޓީއަށް ގޮއްސަ އަންނަން ފެންނަ ކަމަށް. ހަމަ އެގޮތަށް އަޅުގަނޑު ހިތަށް އެރި މިއަދުގެ މި ވަގުތުތައް ދިޔަ ގޮތުން މިހިން މި ތައްޔާރު ކުރެވޭ އުސޫލުތައް ވެސް އަނެއް ކޮމިޓީން އެ ނިންމަވާފަ، އެކަމަކާ ގުޅުން ހުންނަ އެހެން ކޮމިޓީއަށް ފޮނުއްވައިގެން ކޮމެންޓްސް ހޯއްދަވާފަ، ދެން އޭގެ ފަހުން ގެންނަން ކަމަށް. އާދެ، އެގޮތަށް ދާނެ. އާދެ. ޝުކުރިއްޔާ. މިހާރު މި އެގޮތަށް އެބަ ހިނގާ ބައެއް އެހެން އުސޫލުތައް އިނގޭތޯ. އަޅުގަނޑު ހުންނާނެ މިހާރު ގަވާއިދު ކޮމިޓީން ހައްދަވާފަ އެންވަޔަރަންމަންޓް ރިލޭޓެޑް އުސޫލުތައް ވެއްޖެ އެންވަޔަރަންމަންޓް ކޮމިޓީ ވެސް ފޮނުވިފަ ދެއްތޯ. އެގޮތަށް އަސްލުގަ ހަމަ އަންނާނެ ދެއްތޯ. އާދެ، މި ދެން. ދެން ހަމަ ކުރިއަށް އޮތްތާގަވެސް އެގޮތަށް ގެންދާނެ. އާދެ، އެހެންވީމަ އަޅުގަނޑު މިއަދުގެ ބައްދަލުވުން މި ހިސާބުން ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. އައްސަލާމު ޢަލައިކުމް.